แต่เวลานี้เป็นต้นไป นึ่ง ก็มีสถานีวิทยุคลื่นเพื่อการศึกษา และศาสนาวัฒนธรรม วัดฝายหิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุดินแดนถิ่นล้านนา บ้านโรงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 เมกะเฮิรตซ์ และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ FM 98.75 และสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม 106.25 และสถานีวิทยุเน็ตเรลเรดิโอ FM 96.75 บ้านโจ๋ง ทุ่งขวา ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุ FM 99.50 วิทยาเทคโนโลยีและการจัดการ กปภ. แม่เมาะ จังหวัดลำปาง ขอขอบพระคุณเจ้าของสถานีทุกสถานีเน่อ บุญใดกุศลใดตี้เจ้าของสถานีนั้น ได้นำรายก๋านทุกรายก๋านของพระคุณเจ้าครูบาอาจ๋ารย์ออก ก็ขอหื้อเจ้าของสถานีวิทยุทุกสถานีนั้นมีแต่ความสุขและความเจริญต่อไป เอาละศรัทธาญาติโยม อาตมาภาพจักได้นำศรัทธาป้อออกแม่ออกปี้น้องคณะศรัทธาญาติโยมนั้น เข้าสู่ในก๋านไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ วันนี้อยู่กั๋นเถิง 6 โมงเมื่อเจ๊าเน่อศรัทธาญาติโยม อยู่กั๋นเถิง 6 โมงเมื่อเจ๊า แล้วเฮาก้อยมาพบปะกั๋นก่อนเนาะศรัทธาญาติโยม อาตมาภาพจะได้นำศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม ไหว้พระเสียก่อนเน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ ครับ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ ครับ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ ครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง นัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง นัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชา นะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง ตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลิงกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผ้าแพรตังปืน ทานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี พับปราบปายทุกแห่ง แข็งแกร่งแรงแรง ปราบหมู่มารนา ผีสางไปเปรตทุกตะเวท เทนางธรณี อัศจรรย์ เสือเหมือนปัน อยู่กว้างน้ำนาตี กว้างต่อกว้างแตก ตีฟอง นานอง นานอก เป๋นเก๊าตอก ดอกไม้มาปู๋จา พระเกณฑ์ไท้สถาน พระปุตตังเลยจุกมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีดี แม่ธรณีออกมารีดมวยผม อยู่ข้างธาตุจังไรขาดกะงา สับป๊นดินป๊นน้ำนาตี ลงพระไพรก็อาบ ตับเต้าพญามารเอาอาบ ปุนกั๋วกราบยกมือตืนหัว ใส่เกล้าผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก๊าจานนา ตั้งหน้าไว้ตั้งหน้าก็ได้เก๊าจาน ตั้งไว้ตั้งหลังก็ได้เก๊าจาน ตั้งแต่หัวเถิงตี๋นก็ได้เก๊าจาน ตั้งแต่ตี๋นเถิงหัวก็ได้เก๊าจาน เส้นว่าลูกปืนจักมา เสมอเหมือนผลเส้นหาก็จักบอกมา ก็ได้ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เดือดน้ำ อยู่กำแผ่นดิน กันว่ากัลลาเนอ เกิดเถิงยังคุณพระแก้วเจ้าตังสามประก๋าน คือว่าคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและเจ้าของสถานี กู้สถานีและตลอดเถิงศรัทธาอุบาสกอุบาสิกา ผู้เฒ่าผู้แก่ศรัทธาต้านผู้ฟังในวันนี้คืนนี้จิ่มแด่เตอ พุทโธพุทธังรักษา ธัมโมธัมมังรักษา สังโฆสังฆังรักษา พุทโธพุทธังอะระหัง ธัมโม มัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณณา ตะโม ตะมัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ ปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ อะหัง วันทามิ สิทัสสะ อิติปิโส ภะคะวา เอกาวิสสติ ภิตา คุณัง กะ ขออาราธนา คุณพระปิตาเสวย จุ่งมาอยู่กำกว่า ทัสสะ ทวาทัสสะ มาตา คุณัง กะ ขออาราธนา คุณพระบรรดา 12 จุ่งมาอยู่ทั่ว ละจุ่งมาอยู่กำซ้าย เอโกนะติงสะ กะ ขออาราธนา คุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางก๋ายแห่งข้าพเจ้าและเจ้าของสถานี กู้สถานีและต้านผู้ฟังกู้คน สะปัญญาสะ พุทธคุณัง กะ ขออาราธนา คุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วจิตจันทร์แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและเจ้าของสถานีและต้านผู้ฟังกู้คน คือว่าพุทโธ พุทธะ ก๋ำจัดออกไป สัพพะศัตรูโรคร้ายตังหลาย อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระพุทธเจ้านี้เต๊อะ อัตตะติงสะ ธัมมะคุณัง กะ ขออาราธนา คุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแพงแก้วจิตจันทร์แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและเจ้าของสถานี วิทยุกู้สถานีและศรัทธาผู้ฟัง ธัมโม ธัมมัส ก๋ำจัดออกไป สัพพะศัตรูโรคร้ายตังหลาย จุ่งหนีหื้อป๊นจากกวัตติมณฑลตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆาจะ จุตตะจะ เจวะ กะ ขออาราธนาคุณพระสังฆาเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วจิตจันทร์แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและเจ้าของสถานี กู้สถานีและต้านผู้ฟังกู้คน สังโฆ สังฆัป ก๋ำจัดออกไป สัพพะศัตรูโรคร้ายตังหลาย จุ่งหนีหื้อป๊นในจักรวัตติมณฑล จุ่งหนีหื้อป๊นด้วยเตชะคุณแห่งพระสังฆเจ้า 14 ติรัตนัง อะหัง วันทามิ สิทัสสะ อิติปิโส ภะคะวา จาระคุณัง บัดนี้กะ ขออาราธนาคุณพระอาจ๋ารย์เจ้า 10 ต๋า จุ่งมาอยู่ทั่วอาก๋าน 32 อัฏฐกัมมัฏฐานัง กะ ขออาราธนาคุณพระกัมมัฏฐานเจ้า 18 จุ่งมาเป๋นทิพพมนต์สอดสอด ทวาทัสสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกาวิสสติธรณีคุณัง กะ ขออาราธนาคุณพระธรณี 21 สัตตวาโย ข้าขออาราธนาคุณลมเจ็ดชะเตโช ข้าขออาราธนาคุณไฟหกนะมะ เรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ เนอ เป๋นตี้เปิ้งแห่งหมู่สัพพสัตว์เจ้าตังหลาย ข้าขออาราธนามาก๋ำจัดก๋ำจาย นะทะโล มุทะราย พุทธสูญหาย ถ้าสูญหนียะทนอยู่ได้ นะกะโม กะกุสะโต สัมภโว โอนตุ จุ่งบังเกิดเป๋นนา คือว่าพระโกณกรมเปิ้นอาโปธาตุน้ำ หื้อยิ่งทั่ว ก๋ายา โคตโม โคตมาโน สัมภโว โหนตุ จุ่งบังเกิดเป๋นโม คือว่าพระคุณาคมเป๋นธาตุลม หื้อสัตว์สัตว์ทั่วมังสาและโลมา พุทธกาโลกัสสโป สัมภโว โหนตุ จุ่งบังเกิดเป๋นพุทธ คือว่ากัสสโป เป๋นเตโช ธาตุต้านหลั่งหลั่นสังหารเผาผลาญอสรพิษกติยา ตั้งแต่เกสาโลมานาคาตันตาตะโจมะสังมหาโล อจิมิจจังวะกังอัตตยังยะกะตังกิโลมะกังปิอากังปะปะสังอัตตาอัตตะกุณังอุตติยังกะเตสัมเป๋นอันสิมหัง อุปโลอิตังเสโตเมโตอสุวัสสาเกงโกสิงคานิกะกามุตตังมัตตะเกมัตตะลุงฝูงหมู่สอดละพิษกติยา กันว่าข้าพเจ้าพระครูวรธรรมกล่าวพระคาถานี้ก็ขอหื้อวิ่งหนี ทากะโมโคตโมสัมภโวโหนตุ จุ่งบังเกิดเป๋นตา คือพระสิกยมุนี เป๋นปัตตวีธาตุดินยะกะโดมระยะเมตตโยสัมภโวโหนตุ จุ่งบังเกิดเป๋นยา คือว่าสี สีระยะเมตไตร เป๋นอากาศธาตุฝูงหมู่สอดละพิษกติยา ศัตรูตังหลายได้ยินต๋นตั๋วแห่งข้าพเจ้าพระครูวรธรรมกล่าวพระคาถา ก็หื้อทนอยู่บ่ได้ ข้าพระพุทธเจ้าจึงน้อมมูลไหว้ คุณอากาศ 10 ตัด คุณอาการ 21 คุณอักขระ 33 คุณนิสวาส คุณอัสวาส คุณปัสสวาส คุณศีลห้า ศีลแปด ศีล 10 คุณศีล 227 คุณปัญญา คุณโสตา คุณสติกตา คุณอัตนากา คุณอรหันตา คุณมรรคสี่ผลสี่ คุณนิพพานหนึ่งเป๋นเก้า นับปฏิญาณเต้าเป๋น 10 คุณตานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ ปาตา ปะอุเบกขา ปะระมี ตะวะติงสา ปะระมี สัมปันโน พุทโธ อนันตติกุณโณ วะตะโส ภะคะวา อันว่าพระสัตถา อนันตาธิคุณจักประมาณมิได้ จุมนุมตะกรุดทิพย์มณฑล ปะเจียนตัง 84,000 พระธรรมขันธ์ตัดเสียตึงภายในและภายนอก อันว่าคุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีต๋างัว คุณพระฤๅษีต๋าไฟ คุณพระฤๅษีได้แสนโกฏิ คุณบัณฑิตบถ 18 พระองค์ คุณอันทรงวิชา คุณแห่งพระพุทธเจ้าเตไตร คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณติสสาวก คุณบัณฑิตสามเณร คุณพระมหากัญจนาเถร คุณนาที 12 คุณพรหมวิหารตังสี่ แสนโกฏิจักรวาล บัดนี้ต๋นตั๋วแห่งข้าพเจ้าพระครูวัดธรรมนาถ ขออาราธนามาบันดลและเผาผลาญ อสรพิษกติยา ศัตรูตังหลาย โรคร้ายตังหลาย หื้อสัตว์สัตว์ทั่วมังโลมาและอินทรีย์ ข้าขออาราธนาคุณพระอภิธรรมาเจ็ดคัมภีร์สัง วิตาปุกายะปะ บัดนี้ข้าขออาราธนาคุณตังอาติมาสังอังกู ข้าขออาราธนาคุณพระวินัยตังกาอะมะจุปะ ข้าขออาราธนาคุณสัทธรรมตังแปด จินวัฏกายะ ข้าขออาราธนาคุณไจยะ คือพระมานะอุกาสะนะทุ จุ่งเป๋นดาบกะมาสิทธิ์กาเหมันตา บัดนี้ ต๋นตั๋ว ข้าพเจ้าพระครูวัดธรรมนาถขออาราธนา มาอยู่ก๋างศาลบัดนี้ ผู้ข้าจักฝันด้วยไตรสรณคม คือพุทธัง ตัสสะมิ ธัมมัง ตัสสะมิ สังฆัง ตัสสะมิ นะโมตัสสะ สะตัสสะโม นะโมตัสสะ ปะสัตตุ โรคร้ายตังหลายก็ขาดเป๋นผงธุลี หื้อหนีไปอยู่นอกจักรวาล บัดนี้กูจักอ้างองค์การนาคิงบันดาล กูจักเจ้าป่าถิมมาปาน ผุงหมู่มารศัตรูโรคร้าย เสนียดจังไรก็ร้อนรนอยู่บ่ได้ กูจักปิดตังวันจังเก๊า กูจักเล่าเป๋นพระคาถาสัง อะสังวิโสโส พุสะ ปุพพะ นะปิตัง นะทะวะรัง สะมิติ ปุตตา อะมิติตะวันตังเก๊า บัดนี้ต๋นตั๋วแห่งข้าพเจ้าพระครูวัดธรรมนาถ ก็ขออาราธนาเป๋นคาถา จงมากลายเป๋นเกราะแก้วไขกำ ปกอำสัมปริสา เจ้าของสถานีวิทยุกู้สถานี และต้านผู้ฟังจุคู่จุคน และดูต๋ามเฟซต๋ามไลน์ก็ดี พุทโธจะมาสิโม เสฏโฐ สารีปุตโต จะ ทักขิเณ อุตตะเร โมคคัลลาโน จะ อานันโท มัชฌิเม วะจะ โกณฑัญโญ ปุปปะโต ภะเก พยัพเพ ขวัปปะติ อุปะริตะ อิทะเน อัคคะเน จะ กัสสะโป อะโร เจวะ อิสาเน สัพเพ เต พุทธมังคะลา โย ปัตตวา ปุจจิโต โหติ นิททุกโข นิรุปัตตโว มหาเตโส สัตตา โสตถิ สยา โสตถิ ภะวันตุ เต อายุ วัณโณ สุขัง พะลัง เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ตี้ไหว้พระสวดพุทธคุณธรรมคุณ สวดปารมี 30 ทัศ หรือว่าปารมีเก้าจั๊นของครูบาเจ้า และสวดกุณหลวงเรียบร้อย จะไปฟั่งหลับฟั่งนอนเน่อ เอ้า ไหว้ต่อเนาะ ต่อไปเป๋นบทแผ่เมตตาหื้อตั๋วเก่านะ เป๋นบทแผ่หื้อเมตตาหื้อตั๋วเก่า หื้อตั๋วเก่ามีความสุขความเจริญ ต่อไปนั้น ถัดไปนั้นจะบทแผ่เมตตาหื้อกับสรรพสัตว์เจ้ากรรมนายเวรต่อไป เอ้า จะฟั่งนอนเตื้อ เอ้า แม่แก้ว เอาไหว้ก่อน ไหว้ก่อน เอ้า แผ่เมตตาเน่อ ว่าไปพร้อมๆ กั๋นเน่อ ป้อบุญธรรม ปุ้งหนองก็ดีเน่อ ตลอดเถิงหลายผู้หลายคน เอาแม่เพ็ญขาวเตี้ยก็ดีเน่อ เอาแผ่เมตตาเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรภัย อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทและเบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความตุ๊กข์กายและตุ๊กข์ใจ๋เลย สุขีอัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ๋ รักษาตนให้รอดป๊นจากตุ๊กข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านตังหลายตี้ต้องตุ๊กข์ ขอให้ป๊นจากตุ๊กข์ ท่านตังหลายตี้ได้สุขแล้ว ขอให้ได้สุขยิ่งๆ ขึ้นไปด้วยเทอญ เอา กราบพระ กราบหนึ่ง กราบสอง กราบสาม เอ้า จบปอดี ศรัทธาญาติโยม ต่อไปนี้ อาตมาภาพก็ขอบคุณศรัทธาญาติโยมตี้ได้สดับรับฟังเนาะ ตี้ได้ปากั๋นไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ และสวดปารมีเก้าจั๊น หรือว่าปารมี 30 ทัศของครูบาเจ้าศรีวิชัย ได้จบไปแล้ว ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็นำศรัทธาจบไปแล้ว อาตมาภาพขอจิบน้ำสักหน้อยนะ ฟังสปอตนี้ก่อนเนาะ เออ ฟังสปอตกั๋นตี้เฮาจะได้ไปทำบุญหั้นทำบุญนี่กั๋นเน่อ ศรัทธาญาติโยมเนาะ ขอเชิญพุทธศาสนิกชนร่วมพิธีวางศิลาฤกษ์สร้างศาลาการเปรียญทุ่งเศรษฐี และวางศิลาฤกษ์ ณ สถานปฏิบัติธรรมทุ่งเศรษฐี กำหนดการวันที่ 6 ถึงวันที่ 7 พฤษภาคม 2565 เริ่มเตรียมสถานที่ วันที่ 8 พฤษภาคม 2565 วันขึ้น 8 ค่ำเดือน 8 เหนือ เวลา 8 นาฬิกาถึง 12 นาฬิกา ญาติโยมบูชาแผ่นดวงฤกษ์ ทำบุญตามอัธยาศัย เวลา 13 นาฬิกา 30 นาที พระสงฆ์เจริญพระพุทธมนต์ เวลา 14 นาฬิกา 39 นาที เริ่มประกอบพิธีวางศิลาฤกษ์สร้างศาลาการเปรียญ จึงขอเชิญชวนผู้ใจบุญทุกท่านร่วมพิธีวางศิลาฤกษ์สร้างศาลาการเปรียญทุ่งเศรษฐี บ้านสำตอ ตำบลบ้านโป่ง อำเภอเวียงป่าเป้า จังหวัดเชียงราย นำโดยพระครูอภิวัตรวิกรม พระอาจารย์บรรยง อภิวัฒโน พร้อมเจ้าภาพและศรัทธาบ้านสันตอ ท่านที่ต้องการร่วมเป็นเจ้าภาพโรงทานอาหารน้ำดื่ม ติดต่อพ่อหลวงประดิษฐ์ สาคำ 062 478 0776 เอาละ ศรัทธาญาติโยม อาตมาภาพได้เปิดสปอตก๋านตี้เปิ้นจะได้ไปสร้างศาลาโดยก๋านนำท่านพระอาจารย์ ท่านพระครูอภิวัฒนวิกรมเนาะ โอกาสนี้อาตมาภาพก็เลยไปจิบน้ำอุ่นเหีย หื้อคอมันจุ่มขึ้นมา ศรัทธาญาติโยมเนาะ เป๋นตั๋วจ้วยลอ ศรัทธาญาติโยมเนาะ เป๋นตั๋วจ้วย ศรัทธาเนาะ อาตมาภาพมาวันนี้ต้านตังหลาย ก็ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณจบไปแล้ว ก๋านสวดมนต์โก่ฮ้อง ก๋านสวดตี้บ้านก็ดี สวดตี้วัดก็ดี สวดตี้ไหนๆ ก็ดี ต้านตังหลาย สวดพุทธคุณ ธรรมคุณ สังฆคุณ ตลอดสุดบทอื่นๆ ตี้เปิ้นได้ก๋ำหนดไว้ แล้วแต่ครูบาอาจ๋ารย์ จะหยิบเอามาใส่ จะยกมาใส่ มันเป๋นมงคลนะ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก บางครั้งก็ไล่เสนียดจังไร ไล่โรคร้ายตังหลายตี้เกิดขึ้น ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก อาตมาภาพ ตุ๊เจ้าวัดหนองเหียง พระครูวรธรรมนาถ ขอสุมาอภัย ศรัทธาญาติโยมตี้เปิ้นได้ไปคารวะดำหัวตี้ครูบาอาจ๋ารย์นักจัดรายก๋าน ตลอดเถิงสืบทอดเจตนารมณ์ตี้วันตี้ 24 ตี้ดอยม่อนสีสองเมือง ศรัทธาญาติโยม ผลปรากฏว่าอาตมาภาพตั้งใจ๋ไปจะดี ศรัทธาญาติโยม แต่ติดไฟแดง ศรัทธาญาติโยม เฮ้อ ติดไฟแดง ไฟเหลืองมาก่อนแล้วก็ติดไฟแดง ไฟเหลืองนี่คงจะลัดไปได้อยู่ ลัดไฟไปได้อยู่ โอ้ ติดไฟแดงเนี่ยกะ ศรัทธาญาติโยม เบรกปะปะตัน เอ้า อี่ป้ออี่แม่นั้นว่า ต้านยังบ่มา หาว่าติดไฟแดงนะ เออ มันอย่างไฟแดงเมินแต๊เมินว่า อี่ป้อรออยู่ตี้ดอยเนี่ย เฮาก็เลยอู้เป๋นตลก อาตมาอู้เป๋นตลก ติดไฟแดงเปิ้นบ่หื้อปอยอะ ศรัทธาญาติโยม บ่ใจ้ใผบ่หื้อปอยนะ เฮาต้องฮับผิดชอบสังคมตังหลาย ศรัทธาญาติโยม ติดไฟแดง กึ๊ดเอาคนเนี่ยติดไฟแดงมา ไฟเหลืองมาก่อนลอ เบรกเลย เออ แหมวอนติดไฟแดงเลย ติดไฟแดงเลย ศรัทธาญาติโยม ไฟแดงนี่เปิ้นห้ามไปไหน เหมือนรถอะ ไฟแดงออกปุ๊บ หยุดอยู่ก๋างถนนหั้นเลย ถ้าไฟเขียวบ่ออก ตึงไปไหนบ่ได้ เออ ไฟเขียวออกแล้ว ศรัทธาญาติโยม เดี๋ยวเปิ้นไฟเขียวออก อาตมาภาพก็ไปได้ละ ไปได้ละ แต่วันตี้ 8 นะ ศรัทธาญาติโยม 6 7 8 ตี้บ้านสันตอ เปิ้นก็ได้จวนจวนบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ยเนี่ย ไปร่วมทำบุญวางศิลาฤกษ์สร้างบุญญาบารมี ศรัทธาญาติโยม สมัยบ่าเดี่ยว ศรัทธาญาติโยม เฮาต้องลู่กิ๋นนะ เฮาต้องลู่ตานนะ ถ้าเฮาบ่ลู่กิ๋นลู่ตานนี่มันอยู่บ่ได้นะ ศรัทธาญาติโยม เฮาต้องลู่กิ๋นลู่ตาน ถ้าเฮาบ่กิ๋น เฮาบ่ตานเนี่ย ศรัทธาญาติโยม ไปภาคหน้าเฮาจะเอาตี้ไหนกิ๋น เอาตี้ไหนใจ๊อะ ก๋านทำบุญเปรียบเหมือนบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมเนี่ยนะ เหมือนกับเฮาเอาใส่ฝากธนาคารไว้ สมมุติว่าเฮาบ่ไปอะ เฮามากั๋วไว้อะ ศรัทธาญาติโยม เฮาก็บ่ได้กิ๋นได้ตานละ วันนั้นอาตมามาติดไฟแดง ถ้าไฟเหลืองหื้อไปนี่ เพราะฉะนั้นอาตมาภาพก็ขอเจิญจวนบรรดาศรัทธาญาติโยมไปร่วมในก๋านทำบุญสร้างบุญญาบารมี สร้างตี้อยู่ตี้อาศัย ตี้บ้านแสนต๋อ สร้างศาลาก๋านเปรียญและอื่นๆ ต่อไป แล้ววันตี้ 8 เจ้นเดียวกั๋น ศรัทธาญาติโยม อาตมาภาพคงจะไปก่อนนะ ไปร่วมทำบุญ บอกหื้อต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมน่ะ จะไปก่อนวันตี้ 8 เพราะว่าวันตี้ 8 ในตำบลสันติสุขนี่ มีก๋านงานประชุมเพลิงพระลูกวัดของวัดใหม่หนองหอย ต้านตังหลาย ต้านตุ๊ปี้เอ หรือว่าต้านสุวรรณ ตี้เปิ้นได้เสี้ยงจีวิตไปเมื่อก่อนปี๋ใหม่ละ ศรัทธาญาติโยม บ่าเดี่ยวนี้เปิ้นจะ คณะศรัทธาวัดใหม่หนองหอย เปิ้นจะประชุมเพลิง ว่า อู้ง่ายๆ ว่าเผานะ ศรัทธาญาติโยม เผานะ เป๋นกำบ้านเฮาดีเนาะ เผาศพ เอ้า เผาศพ เผาตุ๊ปี้เอวันตี้ 8 อาตมาภาพก็คงจะบ่ได้ไปวันตี้ 8 ในงานนั้น อาจจะไปก่อน ศรัทธาญาติโยม จะไปวันใดนั้นก็ยังรอไอ้โชเฟอร์ก่อน เพราะโชเฟอร์ก็ติดงานนัก ศรัทธาญาติโยม ถ้าตุ๊เจ้าขับได้ ถ้าจะปื๊ะคนเดียวเหมือนกั๋น หื้อไปตึงวันน่ะเนาะ แต่มันไปบ่ค่อยได้ ศรัทธาญาติโยมเนาะ เพราะฉะนั้นบรรดาศรัทธาญาติโยม อาตมาภาพวันนี้จะได้เอาเตสน์ธรรม มรดกธรรม กำสอน จะเตสน์ธรรมกำสอนหื้อศรัทธาญาติโยม ธรรมตี้จะมาเตสน์ 6 โมงเนี่ย จื้อว่าพระอินทร์ทำนายโลกเน่อ ศรัทธาญาติโยม เตสน์จื้อว่าพระอินทร์ทำนายโลก โดยมีต้านเจ้าภาพก็หมายมีป้อบุญธรรม แม่รัตนา สังคำฟั่น ร่วมเป๋นก้าน้ำก้าไฟ 100 บาท แม่บัวแก้ว แก้วแปงจันทร์ ศรัทธาญาติโยมก็หลายไปตี้อื่นเน่อ หลายไปตี้อื่นเนาะ เอ้า ก่อนตี้จะอู้ธรรมะ ตั๊กตังเฟซตังไลน์เสียก่อนนะ อีดูเปิ้นเอา เปิ้นได้นี่มา โอ้ คุณโยมแม่เดือนเพ็ญ ทิมวาง น้ำบ่อหลวงเน่อ โยมสลินทิพย์ บุญเลิศ อันนี้มาเมื่อลุน แม่เดือนเพ็ญแต่ก่อนมาก่อน โยมยุพิน หอมมาลา แม่หยวกเน่อ หลังเปาะตี้แม่หยวก และก็โยมแวชาย อัชรา โยมแวชาย อัชรา และก็โยมจันทา กองคำมูล และแม่นงรัก พิทองจา โยมปุ้นอยู่สหรัฐอเมริกา ณัฐนัท แผ่นคำ โอ้ อนุโมทนา โยมแม่นงรัก โยมจันเพ็ญ คำโพธา แม่จันเพ็ญเน่อ ขอบคุณเน่อตี้เอาโต๊ะกราบมา เก้าอี้มา โยมแจ่มจันทร์ สี่ล้อม อนุโมทนาสาธุโตย อันนี้อนุโมทนาสาธุเน่อ ศรัทธาญาติโยมเนาะ โห ก้าอยู่กับศรัทธาได้ 35 นาทีแล้วนะ ศรัทธาญาติโยม ต๋อนเจ๊านี่อาตมาภาพ 6 โมงป๋ายก็จะไปบิณฑบาต หลังจากนั้นก็จะไปงานบุญ สองงานด้วยกั๋น ศรัทธาญาติโยม ไฟเขียวออกแล้วเนี่ย ไฟเขียวออกแล้ว ไฟเขียวออกแล้ว ไฟเขียว ร่างกายก็เข้าตี้แล้ว คราวก่อนตี้อาตมาภาพมานะ ต้านตังหลาย โอ้ ออยมาก่อนเหรอ แต่คอแห้งเนี่ย วันนี้สบายละ ศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ก่อนตี้จะเตศน์ธรรมนี่ ฟังธรรมะซะก่อน เสริมความฮู้ ศรัทธาญาติโยม อี่ป้ออี่แม่ลองกึ๊ดเต๊อะ สถานก๋ารณ์ปัจจุบันเนี่ย เวลามันสั้นนะ ชีวิตคนเฮาเนี่ยอยู่บนโลกเนี่ย เมืองมนุษย์เนี่ย ศรัทธาญาติโยม สั้นลง สั้นลง น้อยลง น้อยลง ถ้าเฮาบ่รีบทำนะ ศรัทธาญาติโยม โอ้ มันจะลำบากกว่านี้เนอะ เพราะฉะนั้นเฮาต้องรีบทำ ตื่นได้แล้วเนอะ ตื่นได้แล้ว ตื่นขึ้นมาแล้ว มาฟังธรรมะเนอะ ตื่นขึ้นมาแล้ว ตื่นขึ้นมา ตื่น ตื่น ตื่นได้แล้ว เอ้า แม่อุ๊ยนะว่า ตุ๊นี่อย่ามาฮ้องกูตื่น มันตี 4 เกิ่งอยู่ได้เนาะ ลุกนึ่งข้าวก็ได้เหรอ ลุกมาฟังธรรมะ หรือว่านอนฟังก็ได้ มันก็เป๋นบุญเป๋นกุศล เป๋นความฮู้เฮานะ ศรัทธาญาติโยม อี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ยลองกึ๊ดนะ แต่ว่าเนี่ย ปี๋ใหม่สงกรานต์ บ่าเดี่ยวเดือน 8 แล้วนะฮะ เดือนพฤษภาแล้วนะ เลยเกิ่งปี๋มาแล้วนะ ศรัทธาญาติโยม บางคนเกิดมา อยู่มา ต้านตังหลาย พ.ศ. 2565 ยังบ่ได้ไปวัดสักเตื้อนะ เฮาจ๊านะ บ่ได้นะ บ่าเดี่ยวเดือนพฤษภาแล้วนะ พฤษภา มิถุนา กรกฎา สิงหา กันยา ตุลา เนี่ย พฤศจิกา ธันวา จบแล้วฮะ 1 ปี๋ เสี้ยงไปแล้ว ศรัทธาญาติโยม หมดไปแล้วอะ มาข้ามสักกี่เดือนอะ ชีวิตเฮานะ ศรัทธาญาติโยม ทุกวันนี้นะ ต้านตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกนะ เฮาต้องทำงานแข่งกับเวลา ถ้าเฮาบ่แข่งขันกับเวลานะ ศรัทธาญาติโยม งานเฮาสะงักเลยนะ งานเฮาสะงักเลย บรรยากาศบ่าเดี่ยวกับแต่ก่อนก็บ่เหมือนกั๋น ศรัทธาญาติโยม สมมุติว่าเปิ้นเข้างานบ่ายโมง เฮาบ่เข้าอะ เฮาก็ได้พักเข้าตอนเดียว บ่ายโมงเนี่ย โป๊ดโธ่ มันฮ้อนอย่า ใค่ไปเข้า 4 โมงเนี่ย ก็ได้ 5-6 โมงแล้ว ไผก็บ่เอาแล้ว ศรัทธาญาติโยม เพราะฉะนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮานั้น เปิ้นเลยตรัสว่า หื้อคนเฮานั้นมีวิริยะและขันติ สองตั๋วเนี่ย มีวิริยะและขันติ วิริยะคือความเพียร เพียรทำไปเต๊อะ ศรัทธาญาติโยม บ่วันนี้ก็วันหน้ามันก็คงจะมีก็เหมือนกับเปิ้นได้แน่นอน วิริยะขันติคือความอดทน อดทนกู้สิ่งกู้อย่าง อดทนตึงความฮ้อน อาตมาว่าก็อดขนาดนะ ศรัทธาญาติโยม อดเหมือนกั๋น เอ้า มันฮ้อนแต๊นะ ศรัทธาญาติโยม มันซืนเนี่ยเนาะ 38 องศา ศรัทธาญาติโยม สุมาเต๊อะ อาตมาภาพได้เอาเท้าอาตมาภาพไปแจ้ถังป๋าไว้นะ อยู่บนโฮง อยู่กุฏิตึงบ่ได้ อยู่เก๊าไม้ก็ตึงบ่ได้ ลมเปลวแดดมันฮ้อนนะ ศรัทธาญาติโยม แม่อุ๊ยแก้วก็บอกว่า ยังบ่อยู่ห้องแอร์หั้นน่ะพระครู ก็มันบ่ม่วนนี่แก มันอยู่ได้กำเดียวนะ ศรัทธาญาติโยม มันจะอยู่ได้เป๋นวันค่ำเหรอ มันบ่ม่วนอยู่ในห้องอะ ก็ได้เซาะก๋านเซาะงานทำ มันก็เพลินไป ศรัทธาญาติโยม เพราะฉะนั้นเฮาก้อยเก็บเกี่ยว ก้อยทำกำน้อยกำน้อย แม้นว่าวัดจะกว้าง บ้านจะกว้าง สวนจะกว้าง มันก็ต้องแล้วแน่ ถ้าเฮาบ่กึ๊ดบ่สร้าง ถ้าเฮาบ่ทำ มันก็จะเหี้ยเบอะเหี้ยเบอ ศรัทธาญาติโยม เฮ้อ เป๋นกำเมืองขนาดเนาะ ป้อบุญธรรมว่าจะได้ฟังฮู้เรื่องว่าเหี้ยเบอะเหี้ยเบอ แม่สิรินทิพย์ฟังฮู้เรื่องก็เหี้ยเบอะเหี้ยเบอ ก็คือมันเหี้ยเบอะเหี้ยเบอ ก็มันมี เฮาก็พยายามเพียรเก็บ กำน้อยกำน้อย ศรัทธาญาติโยม ก็วันนี้อาตมาภาพตื่นตี 2 เกิ่ง ศรัทธาญาติโยม ตื่นตี 4 ก่อง ตี 2 เกิ่ง อ๋อ ตี 2 เกิ่งก็นั่งดูหั้นนั่งดูนี่ เกือบบ่ได้ออกนะ ศรัทธาญาติโยม คอมเป๋นอะหยังฮู้ เฮ้อ มันหื้อมันเมิน มันบ่ได้เปิดกะ กระด้างกระเดิกอะ เอ้า อย่างใดเนี่ยนะ ตบหน่อยก็ได้ อาตมาภาพเลยเอาหนังสือตบ อันนี้มัน เออ ดีขึ้นมาว่ะ เออ ได้หายไปแหม ตบมาดี ดีตึงเฮาเนี่ย ขอจะบ่หื้อมันลุเต๊อะเน่อ ขอได้อู้ได้จ๋าเตศน์ธรรมหื้อศรัทธาป้ออุ๊ยแม่อุ๊ยฟังก่อน แล้วก็แป๋งมันใหม่เนาะ เออ เนี่ยแหละศรัทธาญาติโยม อาตมาภาพเลยหยิบยกว่า ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊นเนี่ย เลยใจ๊กำว่า ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊น ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊น อี่ป้ออี่แม่ตี้ตั้งไปบ้านศพบ้านซากนั่นไง ก็จะหันพัดอะ ตุ๊เจ้าเตี้ยเกิ่งแน่เนาะ เตี้ยตุ๊เจ้าตี้เกิ่งแน่ ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊น เนี่ย มันเป๋นอะหยังนี่กะ ศรัทธาญาติโยม ก็ไปบ่กลับเนี่ย ต้านตังหลาย ไปบ่กลับเนี่ย อี่ป้อ อี่แม่ ป้อบุญธรรมอะ ไปบ่กลับ มันไปแอ่วได้ตุ๊ลุงลวด บ่แม่หาป้อหาแม่ได้กะ ป้อบุญธรรมว่าจะอี้มาเหรอ แม่เพ็ญขาวเตี้ยซ้ำว่าแล้ว ไปบ่กลับ มันต๋ายกะตุ๊เนี่ย บ่ใจ้ ศรัทธาญาติโยม สิ่งเหล่านี้ครูบาอาจ๋ารย์เนี่ย เปิ้นเอาเป๋นปริศนาธรรม สอนจิตสอนใจ๋เฮานะ ต้านตังหลาย สอนจิตสอนใจ๋เฮา ไปบ่กลับนั่นคือหยัง กาละเวลา นะ กาละเวลา ก๋านเวลา ศรัทธาญาติโยม ก๋านเวลามันล่วงเลยไป อย่างอาตมาภาพอู้อยู่เนี่ย บ่าเดี่ยวเนี่ย ผ่านไปเนี่ย 40 นาทีแล้ว อยู่กับศรัทธาญาติโยม ก็บ่สามารถตี้จะไปเอาตี้กำต้นมันได้หรอก เวลาปัน โอ้ จะหื้อมันอยู่หื้อตี 4 เนี่ย มันอยู่บ่ได้ เพราะกาละเวลามันผ่านไปกำน้อย กำน้อย กำน้อย เหมือนกับน้ำบ่อจึมทราย ศรัทธาญาติโยม เหมือนกับน้ำบ่อจึมทราย ไปบ่กลับนะ เวลา กาละเวลา อีกนัยนึ่งก็เปรียบเหมือนกับพระอรหันต์ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮา เปิ้นมาแล้ว ศรัทธาญาติโยม ไปแล้ว เป๋นพระอรหันต์ไปแล้ว เปิ้นปิ๊กมาแล้ว เปิ้นก็ได้ทิ้งกำสั่งสอนไว้หื้อกับหมู่เฮา ต้านตังหลายต้านน่ะ หมู่ตี้เป๋นพระอรหันต์น่ะ เปิ้นบ่มาละ แต่หมู่เฮาต้านตังหลายน่ะ อยู่ในเมืองคนเนี่ย อยู่บ้านอยู่เมืองเนี่ย จะบ่หื้อกาละเวลาล่วงไปแบบเฉยๆ แบบเปลี่ยนไป ก็ศรัทธาญาติโยมบรรดาต้านตังหลายลองกึ๊ดได้กะ ก็หาเดือนมกราส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ บ่าเดี่ยวนี้พ้นเดือนพฤษภาไปแล้วฮะ เดือน 8 แล้วดอก ก็ได้จะเข้าพรรษาแล้วฮะ เดือน 8 แล้ว เข้าพรรษาแล้ว หมู่เฮาคนตางเหนือนะ ถ้าใก้เข้าพรรษาแล้วไปฟ้อนผีมดเหรอ ถ้าได้ยินเพลงแห่นะ เออ จะใก้เข้าพรรษาแล้ว แต่ก่อนเขาดีว่าเอ๊ะเหรอ แต่ก่อนเขาจะอู้เอ๊ะเหรอ ถ้าได้ยินปุ้งเป้งปุ้งเป้งนะ เออ มันจะเข้าพรรษาแล้ว เนี่ย เดือน 9 แล้ว เขาจะฟ้อนกั๋นเนี่ยเนาะ เฮาก็เอาคนตี้เปิ้นบ่ฮู้หนังสือนะฮะ เปิ้นก็จบเอาเนี่ย เอาแบบพื้นเมือง พื้นเมืองเนี่ย ก็ยังมีแล้ว บ่าเดี่ยวคนเฮาบ่มีในกะผ่อตะวันเนี่ย บ่าเดี่ยวนี้ฮะ จะผ่อตะวันบ่ได้แล้วเนอะ จะผ่อตะวันบ่ได้แล้ว แต่ก่อนนี้ป้ออาตมาภาพเนี่ยนะ เอา บ่มีในกะต้านตังหลาย บรรยากาศนี่ผ่อตะวัน ถ้าตะวันโด่งฟ้าเตี้ยงละ ปิ๊กปิ๊กปิ๊ก ไปกิ๋นข้าวเนี่ย บ่าเดี่ยวนี้เขาเอานาฬิกา ยังบ่เถิงเตี้ยง แต่บางครั้งหาจ้างเขา 11 โมงเกิ่งเขาปื๊ดละ โอ้ ยังบ่เถิงเวลา แต่มันฮ้อน เนี่ย เนี่ย ประเด็นเนี่ย ต้านตังหลายว่า ไปบ่กลับ คือกาละก๋านเวลาตี้ล่วงป๊นไป เฮาบ่สามารถกลับคืนมาได้ เหมือนกับตั๋วเฮาเนี่ย ต้านตังหลาย อายุแก่ขึ้น แก่ขึ้น เฮาก็ต้องหมั่นขยัน อดออมเอา พยายามทำหื้อได้ และหื้อเป๋นแบบอย่างกั๋นต่อไป หลับบ่ตื่นน่ะ ต้านตังหลาย บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก หลับบ่ตื่น บ่ใจ้ว่าหลับลืมตื่นนะ หลับบ่ตื่นก็เปรียบเหมือนคนเฮาตี้มีความหลงอยู่ในโลกมนุษย์เนี่ย ต้านตังหลาย ครูบาอาจ๋ารย์เปิ้นบอกหื้อว่าไปวัดเน่อ ไปวาเน่อ โอ้ เมาหลงอยู่ในอำนาจหลงอะหยังฮู้ ต้านตังหลาย หลงอยู่ในกามคุณตังห้า เนี่ย อยู่ในกามคุณตังห้า หลงอยู่หั้นน่ะ เวียนไปวนไปมาอยู่หั้นน่ะ เปิ้นบอกหื้อไปเยียะก็บ่ทำ บอกหื้อทำก็บ่เอา ใผมาเตือนก็บ่หนี มีป้อมีแม่ก็เมาหลงอย่างอื่นเหีย บ่ได้เลี้ยง บ่ได้ดูอะ เออ บ่ได้เลี้ยง บ่ได้ดูอะ เนี่ย ต้านตังหลาย เพราะฉะนั้น เปื้อว่าเฮาจะเมาหลับบ่ตื่นนะ เฮาอย่าเข้าใจ๋ผิดตวย อาตมาภาพเลยหยิบยกเรื่องนิทานเนี่ยมาอู้มาจ๋าหื้อบรรดาป้ออุ๊ยแม่อุ๊ยว่า อย่าเข้าใจ๋ผิด ว่าทุกสิ่งทุกอย่างนะจะเดินมาหาเฮา บ่ใจ้ อย่าเข้าใจ๋ผิดนะว่าก๋างป่าแห่งนึ่งนะ ต้านตังหลาย ในป่าแห่งนึ่งเนี่ย มีงัวป่าและควายป่าอาศัยอยู่บริเวณใก้กั๋น งัวป่าและควายป่าเนี่ยเป๋นเปื้อนเป๋นมิตรกั๋นมาโดยตลอด แต่มีวันนึ่งขณะตี้งัวป่าและควายป่าก่ำลังจะไปกิ๋น หากิ๋นหญ้ากั๋นอยู่นั้น ก็ได้มีเสือโคร่งเสือดาวตั๋วนึ่ง กระโดดเข้ามาทำร้ายงัว เปื้อจะวักจะกิ๋นเนื้องัวป่าตี้หั้น งัวป่าก็ขอความจ้วยเหลือจากควายป่า ว่า เจ้าควาย เจ้าควายป่า จ้วยข้าโตย จ้วยข้าหน้อย จ้วยข้าที ควายป่านิ่งแต่มองอยู่อย่างอั้น ผ่อไปอย่างเดียว นั้นหาจะจ้วยงัวป่าแต่อย่างใด งัวป่าจึงร้องขึ้นว่า เอ้ย เจ้าควายป่า เฮาเป๋นเปื้อนตี้ดีกั๋นมาเมินแล้วนะ บ่ใจ้หรือ แล้วทำไมเจ้าถึงปล่อยข้าจะเป๋นเหยื่อของเสือดาวอะ อย่างนี้เล่า ควายป่าต้านตังหลายจึงตอบไปว่า เฮาเป๋นเพียงมิตรตี้อาศัยอยู่ในป่านี้ด้วยกั๋นเต้านั้น หาใจ้เป๋นเปื้อนต๋ายของเจ้า แน่ ศรัทธาญาติโยม เนี่ย อย่าเข้าใจ๋ผิด นิทานเรื่องนี้สอนหื้อเฮาฮู้ว่า บางครั้งคนเฮาก็ต้องเอาตั๋วรอดก่อนจ้วยใผ เนี่ยว่า หลับบ่ตื่นน่ะ ใผครูบาอาจ๋ารย์มาเจื้อมาบอกมากล่าวก็บ่ฟัง มาเยียะหยังมาเตือนก็บ่ฟัง อย่าเข้าใจ๋ผิดว่าเนี่ย บางครั้งนั้นต้านตังหลาย เนี่ยตี้อาตมาภาพเล่าหื้อศรัทธาฟังเนี่ย ไอ้คือหลับบ่ตื่น เหมือนกับคนตี้ไปหลงอยู่ ความหลงอยู่ในโลกเฮาเนี่ย ต้านตังหลาย หลงเมาไปอย่างอื่นเนี่ย เมาไปอย่างอื่น เลยบ่ได้ไปวัดไปวา เปิ้นบอกก็บ่ฟัง อะหยังก็บ่ฟัง ฟื้นบ่มีต้านตังหลาย ฟื้นบ่มี เฮาจะมีเงินเป๋นร้อยเป๋นล้านเป๋นละ นี่ก็ตึงบ่ได้ต้านตังหลาย ฟื้นบ่มีคือสภาพร่างก๋ายของคนเฮาเนี่ย อี่ป้ออี่แม่ลองสังเกตง่ายๆ เต๊อะ โอ้ บ่าเดี่ยวนี้อายุหยังอาตมาภาพ 60 ปี๋แล้วต้านตังหลาย ป้อบุญธรรมก็ได้จะนักแหละ เป๋นหยังพ่อง เจ็บหัวเข่าเนี่ย มันฮู้แล้วเลาะ อาจจะเจ็บหัวเข่าพ่อง เจ็บเขี้ยวพ่อง แล้วแต่อาก๋านของมัน สภาพร่างก๋ายเฮาเนี่ยมันบ่เหมือนแต่ก่อนเลาะ ศรัทธาญาติโยม บ่เหมือนแต่ก่อน มีเงินเป๋นร้อยเป๋นล้านก็ซื้อคืนตึงบ่ได้ เพราะว่ามันไปต๋ามกาละเวลาของมัน อาตมาภาพบ่าเดี่ยวเริ่มเจ็บหัวเข่า ลุกก็ใค่บ่ม่วนแล้วเนี่ย ศรัทธาญาติโยม เพราะฉะนั้นเฮาต้องฮักษากายและใจ๋เฮาหื้อดี เมื่อใจ๋เฮาดี ต้านตังหลาย ใจ๋เฮาดี ก๋ายเฮาก็คงจะไปได้อยู่ ถ้าใจ๋เฮาบ่ดีเนี่ย ต้านตังหลาย มันพังกั๋นไปหมดนะ ร่างก๋ายเฮาเนี่ยเหมือนรถนะ ต้านตังหลาย เหมือนรถ เฮาซื้อรถใหม่มาเนี่ย ต้านตังหลาย โอ้ รถมันก็วิ่งดีเลาะ เหมือนข้าว เหมือนข้าว ข้าว พอลดห้างอะ ซื้อมาตั้งแต่ละ ข้าว 20 ปี๋ เปิ้นเริ่มลุละ สายไฟปุดพ่อง อันนั้นลุพ่องเนี่ย เฮาก็ต้องเข้าอู่ซ่อม เหมือนเฮาต้านตังหลายน่ะ ร่างก๋ายเฮาเนี่ย เฮาต้องเข้าอู่ซ่อมต้านตังหลาย แต่อาตมาภาพพระคุณเจ้าครูบาอาจ๋ารย์น่ะ ก็เป๋นอู่เหมือนกั๋นนะ อู่อะหยัง อู่ซ่อมตางจิตตางใจ๋ บรรดาป้ออุ๊ยแม่อุ๊ย เมื่อป้ออุ๊ยแม่อุ๊ยได้ยินเสียงตุ๊เจ้าครูบาอาจ๋ารย์ตี้นับถือแล้ว โอ้ มันม่วนลอ โรคภัยไข้เจ็บหายเหมือนปิดทิ้งนะ บางคนนะต้านตังหลาย เนี่ย ว่าฟื้นบ่มี หนีบ่ป๊นคืออะหยัง คือกรรมและเวรต้านตังหลาย ใผเนี่ย ตึงหนีบ่ป๊นเรื่องกรรมเรื่องเวร ศรัทธาญาติโยม กรรมของคนเฮาเนี่ยมีอยู่สามกรรมด้วยกั๋น นี่อาตมาภาพ กายกรรม วจีกรรม มโนกรรมเนี่ย เนี่ยมันมีนี่ลอ ศรัทธาญาติโยมเนาะ เพราะฉะนั้นอาตมาภาพได้อู้ได้จ๋ามา 45 นาที เกือบ 50 นาทีแล้ว ศรัทธาญาติโยม แหมกำก็ฟังธรรมเน่อ แหมกำก็ฟังธรรมต่อ ตังลี้นี่ ปะ 6 โมงวะ ศรัทธาญาติโยม เอ้า จะแถมเรื่องนิทานหื้อศรัทธาฟังแหมหน้อย แล้วจะเปิดสายแล้วเน่อ เตรียมไว้เน่อ ป้อบุญธรรมเตรียมเน่อ ตื่นแล้วกา 0828857225 น่ะ ฟั่งโทรเต๊อะเน่อ ฟั่งโทรเต๊อะนะ จะเล่านิทานหื้อสุดท้ายก่อน ถ้าเฮากติกาก๋านโทรนะ ศรัทธาญาติโยม สมมุติว่าเฮาโทรช่วงบ่าเดี่ยวนี้แล้ว แล้วก็ช่วงแหมช่วงนึ่งห้ามโทรแล้วเน่อ ขอความเมตต๋าศรัทธาญาติโยมต้องเข้าใจ๋ ฮับเปลี่ยนกั๋นโทร ศรัทธาญาติโยม แม่อุ๊ยนั้นโทร แม่อุ๊ยนี้โทรอะ เปลี่ยนกั๋นเนาะ ศรัทธาคงเข้าใจ๋เนาะ โอ้ ก็เดี๋ยวกดเบอร์ไว้เน่อ 0828857225 เอ้า จะเล่านิทานหื้อศรัทธาญาติโยม จื้อว่าจาวนากับสุนัข นี่ จาวนากับหมา อันนี้กำเมืองเนี่ย จาวนากับสุนัข ในหมู่บ้านแห่งนึ่ง ต้านตังหลาย มีหมู่บ้านของจาวนาเฮา จาวนาผู้นี้มีลูกน้อยวัยเบาะแบ๊ะ นี่ และเจ้าของหมาผู้จื้อว่าสัตว์อยู่กับเขา หมานี่จื้อว่าสัตว์ ซื่อสัตย์เนี่ยกั๋นเนาะ อยู่กับเขา อยู่กับจาวนา วันนึ่งขณะตี้เขาก่ำลังทาสีฮั้วบ้านของเขาอยู่นั้น ลูกน้อยของเขาก่ำลังนอนหลับอยู่อย่างมีความสุขอยู่ใต้ต้นไม้ใหญ่ในบ้านของเขา เวลาผ่านไปสักพักหมาก็เห่าง่งง่ง โอ้ หมานี่มันหื้อกิ๋นอิ่มก้า เห่าดังแต๊ดังว่าง่งง่ง เจ้าหมาของเขานะก็เห่าเสียงดัง ต้านตังหลาย เห่าจ๋นหมดแฮงไป ด้วยความสงสัยของเจ้าของหมา เขาเห่าอะหยัง จึงเตียวไปดู จาวนา พบว่าลูกน้อยของเขาหายไปพร้อมก๋องเลือดต๋ามพื้น และตี้ตั๋วเจ้าหมา เขาบ่กึ๊ดอะหยังสักอย่าง กึ๊ดเพียงแต่ว่าหมาเคิงฆ่าลูกของเขา เขาจึงใจ๊ไม้บุบหมานั้นสุดแฮงจ๋นหมาต๋ายไป ต้านตังหลาย หมาจะต๋ายไปฮ้องแหงแหงว่ะ เฮ้อ ไอ้กี้เห่างงๆ บ่ได้เห่าแหงแหงเหรอ เสียงฮ้องของลูกเขาดังมาจากพุ่มไม้ข้างๆ เมื่อจาวนาไปดูพบว่าลูกน้อยของเขาถูกบาดเจ็บจากงูเหลือมตี้นอนอยู่ข้างๆ ลูกของเขา ต้านตังหลาย นี่เขาทำอะหยังลงไป จาวนามีความนึก โอ้ แป๋ว่างูเหลือมนั้นน่ะ ลากลูกเปิ้นไป นึกว่าหมาขบ หมาสู้กับงู ต้านตังหลาย ขบงูต๋าย จ้วยจีวิตเด็กน้อยนั้นไว้ เนี่ย นิทานเรื่องนี้ก็สอนหื้อเฮาฮู้ว่าควรพิจารณาถ้วนทีก่อนจะตัดสินใจ๋ว่าหื้อใผ เนี่ย บรรดาศรัทธา บ้านเมืองเฮาเดือดร้อน เพราะว่าเฮาบ่ได้กึ๊ดดีๆ มีปัญหาหยังก็ออกจัดก๋านกั๋นเลย ใจ๊ก๋ำลังเป๋นใหญ่ บ่ใจ๊กำกึ๊ด ต้านตังหลาย อาตมาภาพจึงนำเรื่องนี้มาเล่าหื้อศรัทธาญาติโยมได้สดับฮับฟัง เอาละ โทรได้แล้วเน่อ เอา โทร โทร โทรได้แล้ว เอา เปิดโอกาสหื้อโทร โทรเลย 0828857225 โทรได้เลยเน่อ ก็เดี๋ยวจะเตสน์ธรรมแล้ว เอ้า ช่วงเจ๊าใผจะโทรก็โทรเข้ามา ถ้าบ่โทรอาตมาภาพก็จะเตสน์ธรรมแล้วนะ ถ้าบ่โทรก็จะเตสน์ธรรมแล้ว เอ้า โทรมาเน่อ 082 885 7225 เอ้า โทรมา หรือว่าโทรศัพท์บ่ดี ก็พ่อก็ยังดีอยู่แล้ว เอ้า เอาโทรเข้ามา เอามาแล้วศรัทธา โอ้โห กำเฮ้ย แสดงว่าติดตามแต่ เอ้า เจริญปอน กราบไหว้สาเจ้า ท่านพระครู ท่านตับเตาเนาะเจ้า ท่านตับเตาแม่ผานกา เจ้า แม่นแล้วเจ้า เออ ฟังแต่เจ๊ามาเนาะ ได้ไหว้พระอยู่ตวยเจ้า โอ้ ว่าท่านพระม่วนอกม่วนใจ๋เนาะ เจ้า ยินดีแม่ แม่ผานเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน มาเจ้า มาก่อน อ้อ ใผบอกฝนตกตี้ไหน อ้อ ตังฝางว่าจะได้ เจริญปอน กราบไหว้สาเจ้า ท่านพระครู แม่สีทอน เจ้า โอ้ ท่านตับเตาชัยปราการแม่แหงเน่อ แม่ทอน เจ้า เออ ฝนตกกะท่านพระครู เออ ตกกะ ตกกะ เย็นละ เย็นละ เย็นแล้วเนาะ เออ บ่ได้ฟังตังวิทยุ ฟังตังใด สบายดีแล้วเนาะ สบายดีแล้ว เปิดไฟเขียวแล้วเหรอ ไฟเขียวละ เจ้า เออ สบาย อ่ะ บ่าเดี่ยวนี้ฝน อันฟังตังใด ฟังแต่อัน ฟังวิทยุนะจ๊ะ ฟังแต่วิทยุนะ เจริญปอนนะแม่เน่อ เจ้า พระบาทอุดรเจ้า เออ เจริญ พระบาทเจ้า เจริญปอน อ้าว เจริญปอน บอกแน่ฟังตี้ไหน เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย แม่ฮ้องละปูนเน่อ แม่สุแก้ว ได้ไหว้พระต่อท่านพระครู ฟังนิทานจากท่านพระครูมาแล้วเน่อ เออ ยินดี ได้ฟังธรรมต่อท่านพระครูอยู่เด้อเจ้า วันนี้มีบุญแถมวันนึ่งเน่อ ครับ ได้ฟังน้ำฟังธรรมนะเจ้า ขอบคุณแม่เน่อ กราบไหว้สา สาธุ สาธุเจ้า เจริญปอน อ้าว สายต่อไป เจริญปอน นมัสก๋านเจ้า อันนี้แม่ดาราหนองแฝกเน่อ โอ้ แม่ดารา ว่าจะได้ เหลือแต่คือฐานลูกได้ปะกั๋นเลย วันนั้นไปสองเมืองข้างก็ได้ปอยสักกองกะ มันติดไฟแดง น่ะ อีแม่ว่าเอ็นดูเนาะ ติดไฟแดง วันเนี้ยนี่ออกเนาะ โอ้ ก็ท่านเทศน์ก็ม่วนนี่ เออ อัน วันนี้แม่นี่สมัยตึกจะไปว่าอ่านมาอีหนึ่ง เออ แม่เป๋นคนลุกไปเนี่ย คนอย่างเงี้ย ลืม ลุกเป๋นลืมเป๋นอย่างหมด เออ หมดเสียไปเนี่ย แล้วหนองเหียงจะแม่บ่ได้อะ ก็นอนน่ะ กึ๊ดอยู่ตลอดเวลาเนาะท่านเนาะ ฮะ สาธุ ปะกั๋นก๋างตางเนี่ย หมู่จักนะแม่ดารา บ่ได้หันหน้าหรอก บ่ได้หันเลยเนาะ แม่นแต๊ๆ เลยท่านเอ๋ย โอ้ย แม่เป๋นหลงเป๋นลืมอย่างหู ใส่ข้อเสียไปนี่นะ เออ ได้ลืมวัดหนองเหียงก่อ มาลืมวัดหนองเหียงเนาะ เขียนตลอด เขียนตลอดเลย เปิ้นจะว่าอีแม่บ่แต๊ อีแม่แต๊กะ เออ แต่ว่าเดี๋ยวบ่ได้เลยท่าน เออ ยินดีเน่อ อู้เล่นบ่ได้ ม่วนๆ แล้วท่านเทศน์ก็ม่วน อู้ เออ ชัดเจนดี แม่ แต่วันนี้แม่สะดุ้งตื่น แม่ฟังตั้งแต่เจ๊าแล้วแหม อ๋อ ก็ได้ฟังธรรมเรื่องนี้เน่อ เนี่ย หนองเหียงนี่เหียนเตียนเหียนเต้นเนอะ หนองเหียง แต่แล้วบ่าเดี่ยวนี้แม่เขียนเบอร์โทรบ่าเดี่ยวนี้ เออ นะแม่ แม่ฟังธรรมเนี่ย พระอินทร์ทำนายโลกเนี่ยก็ดีนะ ฮะ เอ้ย กำจะเตศน์ธรรม พระอินทร์ทำนายโลกนะ ธรรมบ่าเก่าเนี่ย ตะกี้เลี้ยงหมาสุนัขตะกี้หมดแล้วไปละ ยินดีนะแม่เน่อ เจ้า สาธุนะ อีแม่นี่นะ ขับรถคนเดียวไปซอยกั๋วๆ เนอะ รถยนต์นะ เออ เจริญพรนะแม่เนาะ สาธุ สาธุ แม่ไก่จะได้หนองเหียง เจริญพร วันหน้ามา เอ้า ปอสายต่อไป เจริญพร ไหว้สาเจ้าท่านพระครู แม่สาวรักษ์ ชัยปราการเจ้า โอ้ แม่สาวรักษ์ ว่าจะได้วันนี้ เจ้า ฟังท่านอยู่นะเจ้า ตั้งแต่ไหว้พระแล้วเจ้า โอ้ ยินดีกับแม่เน่อ แม่เน่อ ขอบคุณ เจ้า แม่เน่อ ก็ได้ฟัง พระบาทอุดมนะเจ้า เออ เดี๋ยว เออ อี้กะบอกไว้อี้กะ เดี๋ยวเจ้าของ กี้หยุดไปกำเจ้า เออ กี้หยุดไปกำ อ่ะ เจริญพรนะแม่เน่อ เจ้า เจริญพร แม่สาวรักษ์ ชัยปราการ ตี้ขอ ตี้จังหวัดสอง เหอะ เจริญพร เจ้า ไหว้สาเจ้าท่านพระครู อยู่ตี้ไหน แม่หยัง แม่จันทร์ศรี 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 แจ้งหุลิน ฝาง เจ้า จันทร์ศรี ฝาง ฟังชัดเจนดีนะเจ้า ชัดเจนดีเนาะ ก็ได้ฟังธรรมใหม่เน่อ วันนี้บ่าเตศน์ธรรมนะ เจ้า เอาจื้อว่าพระอินทร์ทำนายโลกนะ วันนี้นะเน่อ เจ้า วันนี้เอาพระอินทร์ทำนายโลก ฟังธรรมบ่าเก่านะ นะแม่เน่อ เจ้า เจริญปอนนะแม่เน่อ เจ้า ไหว้สา เจ้า แม่จันทร์ศรีผ่านไป เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอิน ฟังท่าน เออ เจ้า แม่ อุ๊ยอิน ฟังตี้ฮงวัวนะเจ้า อ๋อ ฟัง เออ อี้ก่ะ อุ๊ยอิน สะเมิง แจ้งเจ้า โอ้ย ไปหาท่านพระครูนี่ค่ะ ไปหา ตึงได้มา กับแม่ดารานึ่งจะมาสักวันละ ปะใค่เน่อ ก็มันจะไปต่อออกนะ บอกไปส่งอะ โอ้ย ขนาดจะออกค่าน้ำมันรถนะ บอกไปขนาดนั้น เออ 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 ได้ฮะ เออ เอ้า ใค่ได้จะดึงได้มา ได้แต่เขาดึงใจ๋อ่อน เนาะ อ๋อ มีสักวันน่ะเนาะ เออ เอากูเนาะ สักมีสักวัน อ๋อ สักมีสักวันในกั๋นเนาะ เจ้า ยินดีเน่อ เอาสายต่อไป แม่อุ๊ยอิน สะเมิง เจริญปอน ไหว้สาเจ้าท่านพระครู โยมแม่โทรมาจากวัดห้วยตาลนะเจ้า เออ แม่สายทอง เจ้า ชัดเจนดีเจ้า 98.75 เนี่ย เออ อี้ ได้ไหว้พระโดยละก่อน สวดอันบารมีเก้าจารย์ไปอยู่เน่อเจ้า ยินดีแม่เน่อ เจ้า ขอกำลังใจ๋ท่านพระครูนะเจ้า สายต่อไป สาธุเจ้า เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า เอ้ย เดี๋ยวก่อนเนี่ยนะ จ๋ำๆ นี่นะ นี่อยู่ไหน ปิงนี่ เองก่อ อันนี้อยู่ลำปางเจ้า โอ้ ลำปาง หาว่าจ๋ำได้ละ ตลก แม่หยัง แม่อ้อยเจ้า แม่อ้อยก่ะ เจ้า แม่อ้อยหวานๆ นั่นเนาะ เจ้า เจ้า เออ หวาน เออ แม่อ้อยหวานๆ นั่น ลำปางเนาะแม่เนาะ บ้านอะหยังลำปางแม่ บ้านวังหม้อเจ้า บ้านวังหม้อ โอ้ อาตมาผ่านไปตางเกาะขาไปฮะเนาะ เจ้า เออ แล้วฟังธรรม เทวดาทำนายโลกเน่อ เจ้า ยินดีเน่อแม่อ้อยเน่อ เจ้า เจริญปอน โอ้ มาลำปางกั๋นมา เจริญปอน นั่นแหละ เจ้า ไหว้สาเจ้า ฟังอยู่เน่อ แม่ยมศรี บ้านโพธาราม อำเภอฝาง แม่หยังก่อ แม่ยมศรี บ้านนันทาราม แม่ยมศรี แม่ยมศรีเนาะ เออ สมศรีอะ เออ สมศรี นันทาราม เจ้า เจ้า นันทาราม ฟังอยู่ ฟังเนาะ เจ้า อ๋อ ยินดีแม่เน่อ ไหว้มาตั้งแต่ฟังธรรมวัด เจ้า เออ ไปธรรมวัดเนาะ สาธุ ฟังตาง สาธุ เจ้า เฟซ อ่ะ เจริญปอน เจริญปอน เจ้า ขอกราบไหว้สาครูบาสังฆะ บัลลาโยธาดาฟัง แม่ตื่นมาแต่เจ๊าแล้วเน่อ ท่านพระอาจ๋ารย์ ตื่นมาฟังเสียงธรรม ท่านพระอาจ๋ารย์มาอู้ คนฟังตังหลายมีใจ๋จื้นสู้ ขอหื้อก้ำจูอย่าละ น้ำธรรมกำสอนขององค์ท่านพระ ได้ฮู้เหตุต้นผลใบ ตี้แม่โทรมาหาครั้งนี้ แม่โทรหื้อกำลังใจ๋ ได้ฟังเมื่อใดก็ม่วนใจ๋เน่อเจ้า แม่ขอขอบพระคุณท่านพระครูเน่อ ตี้หื้อน้ำธรรมกำสอน ขอขอบพระคุณเจ้าของสถานีตวยเน่อเจ้าเน่อ ตี้ได้ฮับน้ำธรรมกำสอน ฮับตี้สิ่งตี้ดีๆ เข้ามาสู่ในจิตในใจ๋ ทุกค่ำทุกเจ๊าเน่อเจ้าเน่อ กำลังใจ๋เน่อ ขอบคุณนะแม่เน่อ สายพิณ เจ้า กราบไหว้สาเจ้าท่านพระครู สาธุเจ้า เจริญปอน สายต่อไป แม่เสพิน ตุ้งสั้น ลำปาง เจริญปอน สายสุดท้ายเน่อ เจริญปอน เอาใหม่ เอา เจริญปอน ไหว้สาเจ้า ติดแล้ว ติดแล้ว แม่จรูน เจ้า โอ้ วันนั้นว่าจะไปอ่ะแม่ ติดไฟแดง อันนี้ก็บ่ค่อยสบายเนี่ย เออ ก็เลยบ่ได้ไปกั๋นเจ้า เออ อี้ก็ติดไฟแดงเหมือนกั๋นเนาะ เจ้า เจ้า เจ้าก็ฟังหากั๋นว่าเฮาจะได้อู้กั๋น เออ เออ เป๋นหยังเนาะ เอา เป๋นหยัง เป๋นหยัง ต้องมีอะ เจ้า ต้องมีก่ะ สักวัน เออ อันนั้นมัน เดี๋ยวมันก็หายไปแล้วเนาะ เออ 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 สักมีสักวัน สักวันนะแม่เน่อ ขอบคุณ ให้ก๋ำลังใจ๋ตั๋วเองนะเนาะ เออ แม่จรูนเน่อ เจ้า สาธุเจ้า เจริญปอน อ้อ มาบุญแม่หมา เจริญปอน ไหว้สาเจ้า ไหว้สาเจ้า อยู่ไหน เจ้า บ้านแม่หาวเจ้า แม่แก้ว แม่แก้ว แม่แก้วลำปางแม่ก่อ เจ้า ฝนตกขนาดเจ้า เออ บ่ได้ตก ฝนตกกั๋นแม่แก้ว เจ้า โอ้ ฮักษาสุขภาพเน่อ เจ้า เจ้า เจริญปอนนะแม่แก้วเน่อ โอ้ย เจ้า เจ้า เจริญปอน เอามา เอาบุญมา เจริญปอน ปอนละเน่อ เจ้า แม่หยัง บุญถึงวันนึ่ง แม่จันฟอง โอ้ แม่จันฟอง ขอบคุณแม่จันฟองตี้จั้งฝากซองมาเน่อ เจ้า ขอบคุณแม่เน่อ เอาละนะแม่เน่อ ก็ได้ฟังธรรมเน่อ เจ้า เอา ฟังธรรมเน่อ ฟังธรรมเน่อ เอ้า เอาปอก่อนเนาะ ศรัทธาญาติโยมเนาะ เดี๋ยวเฮาก้อยโทรกั๋นช่วงสองเน่อ เฮาแบ่งกั๋นเนาะ ถ้าเฮาบ่แบ่งกั๋นอี้บ่ได้นะ ตังเจ้าตังสถานีเปิ้นก็จะว่าหื้อเนาะ ขอบคุณเน่อ ศรัทธาญาติโยมตี้โทรมาหื้อแม่พัด แม่พัดถ้ำตับเตา แม่ศรีธรชัยประการ แม่สุขแก้วศรีเตี้ย แม่ดาราสารปี เมื่อใดก็ว่า สักวัน สักวันคงจะมาเนาะ แม่สาวรักษ์ชัยประการ แม่จันทร์ศรี แจ้งหุรินทร์ฝาง แม่อุ๊ยอินทร์เสมิง แม่สายทรห้วยกาญ แม่อ้อยลำปางเน่อ บ้านหม้อ แม่อ้อยลำปาง และก็แม่ยม แม่ศรีนันตาราม แม่สมศรีนันตาราม แม่สายพิณตุ้งสั้น มาปากร แม่จรูนเจียงใหม่ แม่แก้วลำปางเน่อ แม่จันทร์ปองกับลำปาง ศรัทธาญาติโยม นี่เนาะ ตี้ได้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ศรัทธาญาติโยมเนาะ เอาละศรัทธาญาติโยม ประเดี๋ยวตี 5 แล้วเน่อ ตี 5 แล้วศรัทธาญาติโยม เดี๋ยวก่อน ผ่อหานี่ก่อน ตี 5 แล้วนะ ศรัทธาญาติโยม ต่อไปเนี่ยอาตมาภาพก็จะได้เตสน์ธรรมเน่อ ตี 5 แล้วจะได้เตสน์ธรรม ศรัทธาญาติโยมเนาะ อาตมาภาพก็ขอขอบพระคุณศรัทธาญาติโยม ตี้ได้ติดต๋ามต๋ามตวยอาตมาภาพ เฮาบ่เปิดเพลงแห่แล้วนะ ลวดเลยนะ โอ้ โยมแม่จันทร์เพ็ญ คำโพธา โยมแม่จันทร์เพ็ญ คำโพธา ก่อนตี้จะเตสน์ธรรมนี่ก็จะประกาศอนุโมทนาขอบคุณเจ้าของสถานีตั้งฮับตั้งแต่เวลาตี 5 นี่ก่อนเน่อ อนุโมทนาสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง และสถานีวิทยุคลื่นธรรมะชุมชนวัดห้วยตองสัก FM 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.5.00 เวียงป่าเป้า จังหวัดเจียงราย และสถานีวิทยุคณะสงฆ์อำเภอฝาง 100.25 วัดพระบาทอุดมเน่อ เปิ้นยังฮับอยู่ก้าเนาะ ก็เดี๋ยวโทรมาใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน FM 103.7 103.50 เออ 103.75 และสถานีวิทยุมนต์เสียงธรรมจากวัดจันทร์ 103.50 อำเภอกัลยาณิวัฒน์ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 และสถานีวิทยุเสียงใสเรดิโอ ต้าวังผาง จังหวัดน่าน FM 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 อำเภอฮอด จังหวัดเจียงใหม่ และสถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ เวียงป่าเป้า และสถานีวิทยุดินแดนถิ่นล้านนา FM 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอ สบปราบ จังหวัดลำปาง FM 95.75 และสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรม วัดฝายหิน FM 104.50 วัดฝายหิน และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุ FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กพพ แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ อนุโมทนาสาธุเน่อ ศรัทธาญาติโยมเฮาตังหลาย เอาละ ศรัทธาญาติโยม โอ้ สุมาเน่อ ศรัทธาญาติโยมเนาะ วันนี้อาตมาภาพจักได้เตสน์น้ำเตสน์ธรรม หื้อศรัทธาญาติโยมได้สดับฮับฟัง จื้อว่า พระอินทร์ทำนายโลก เนี่ย พระอินทร์ทำนายโลกจะเป๋นจาใดนั้น อาตมาภาพขออนุโมทนากับป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย อุทิศบุญกุศลหื้อกับป้อน้อยปาน แม่เงินขาวเตี้ย และนายอเนก ชัยกวิน อุทิศบุญกุศลหื้อกับป้อสอนชัย ชัยกวิน บ้านต้าจ๊าง และอนุโมทนากับแม่มูล ศรีจอมทอง แม่มูล ศรีจอมทอง ตานธรรมเปื้อหื้อกับป้ออุ๊ยปาน แม่อุ๊ยปานเนาะ ป้อโสภณ ศรีจำทอง อนุโมทนาสาธุตวยเน่อ และอนุโมทนากับป้อแก้วแม่ดี ชัยอุประ บ้านห้วยน้ำขาว ตี้ได้ฝากหอมก้าโลงก้าล่องเนาะ อาตมาภาพก็จะได้เอาไปหอมหื้อเน่อ และแม่โยมปันใจก็ได้ร่วมเป๋นกัณฑ์เทศน์ และพร้อมก้าโลงก้าล่องมา 300 บาท อนุโมทนาสาธุ หื้ออยู่บ้านฟังเนาะ และอนุโมทนาขอบคุณป้อบุญธรรม แม่รัตนา สังคำฟั่น จ่ายก้าน้ำก้าไฟ 100 บาท แม่บัวแก้ว แก้วแปงใจ อุทิศบุญกุศลหื้อกับป้อประเสริฐ แก้วแปงใจ บ้านโป่งหนองเวียงป่าเป้า อุทิศบุญกุศลหื้อกับป้อประเสริฐเน่อ 100 บาท อนุโมทนาสาธุตวย และขอบคุณป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย และนายอเนกชัย กวินตวย อ้อ ได้อ่านหื้อครบถ้วนแล้วเนาะ ศรัทธาญาติโยมก็จะไปลืมเน่อ จะไปลืมว่าวันตี้ 8 นั้นเปิ้นจะมีก๋านมีงานนะ ศรัทธาญาติโยมก็เจิญอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยมเฮานั้น ไปร่วมกิ๋นร่วมตานกั๋น วันตี้ 8 ตี้ในตำบลสันติสุขนี่ก็มีงานนะ ศรัทธาญาติโยม มีงานประชุมเพลิง หรือว่างานประชุมเพลิงตี้จะเกิดขึ้นตี้วัดใหม่หนองหอยนะ ศรัทธาญาติโยมเนาะ เปิ้นจะได้เผาศพ หรือประชุมเพลิงพระสุวรรณ วันตี้ 8 เน่อ ศรัทธาญาติโยมเนาะ และวันตี้ 8 เช่นเดียวกั๋น ก็งานวางศิลาฤกษ์เน่อ ศรัทธาญาติโยม งานวางศิลาฤกษ์นั้นก็ตี้บ้านแสนต่อเน่อ ศรัทธาเน่อ ขอเชิญพุทธศาสนิกชนร่วมพิธีวางศิลาฤกษ์สร้างศาลาการเปรียญทุ่งเศรษฐี และวางศิลาฤกษ์ ณ สถานปฏิบัติธรรมทุ่งเศรษฐี กำหนดการวันที่ 6 ถึงวันที่ 7 พฤษภาคม 2565 เริ่มเตรียมสถานที่ วันที่ 8 พฤษภาคม 2565 วันขึ้น 8 ค่ำเดือน 8 เหนือ เวลา 8 นาฬิกาถึง 12 นาฬิกา ญาติโยมบูชาแผ่นดวงฤกษ์ ทำบุญตามอัธยาศัย เวลา 13 นาฬิกา 30 นาที พระสงฆ์เจริญพระพุทธมนต์ เวลา 14 นาฬิกา 39 นาที เริ่มประกอบพิธีวางศิลาฤกษ์สร้างศาลาการเปรียญ จึงขอเชิญชวนผู้ใจบุญทุกท่านร่วมพิธีวางศิลาฤกษ์สร้างศาลาการเปรียญทุ่งเศรษฐี บ้านสันต่อ ตำบลบ้านโป่ง อำเภอเวียงป่าเป้า จังหวัดเชียงราย นำโดยพระครูอภิวัฒน์วิกรม พระอาจารย์บรรยง อภิวัฒโน พร้อมเจ้าภาพและศรัทธาบ้านสันต่อ ท่านที่ต้องการร่วมเป็นเจ้าภาพโรงทานอาหารน้ำดื่ม ติดต่อพ่อหลวงประดิษฐ์ สาคำ 062 478 0776 เอาละ ศรัทธาญาติโยม ก็อาตมาภาพมีตั๋วจ้วยตั๋วเนี้ย ศรัทธาญาติโยม เปิดอันนี้ก็หยิบกิ๋นน้ำเหียสองสามกืน เปื้อหื้อคอมันจุ่มขึ้นมาเนาะ เอาละเน่อ ศรัทธาญาติโยม อาตมาภาพจะได้เตสน์ธรรม ส่วนธรรมเจี้ยวเตียวต่ำกองเถิงผูกตี้ 8 ตี้ 9 แล้วนะ ศรัทธา ก็จะจบแล้วนะ ติ๊ดหน้าติ๊ดในจบแล้ว แต่วันนี้หยิบเอาธรรมเรื่องนี้มาเตสน์หื้อศรัทธาญาติโยม หื้อมันเข้ากับบรรยากาศในปัจจุบันซะก่อนเนาะ อาจจะฟังตี้อื่นมาแล้วนะ ศรัทธาญาติโยม ก็ฟังแหม เปื้อหื้อได้เกิดปัญญา ฟังเฮาจะได้ฮู้ว่า โอ้ มันแต๊ลอเนาะ เอา ศรัทธาญาติโยมเน่อ ไหว้เน่อ ต่อไปอาตมาภาพจักได้เตสน์น้ำเตสน์ธรรมตี้ว่า พระอินทร์ทำนายโลก เนี่ย พระอินทร์จะทำนายโลกจะใดนั้น ก็อดใจ๋ฟังเน่อ และขอบคุณต้านเจ้าภาพเน่อ ศรัทธาญาติโยมเนาะ ต้านเจ้าภาพก็ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย และนายอเนกชัย กวินเน่อ ป้อสมศักดิ์ แม่เพ็ญ ตานหื้อกับป้อน้อยปัน แม่เงิน ขาวเตี้ย และนายอเนกชัย กวิน ตานหื้อกับป้อสมชาย ชัยกวิน และก็แม่มูลศรี จอมทอง ตานไปหื้อกับญาติของเปิ้นเน่อ ตี้เสี้ยงจีวิต ป้ออุ๊ยปาน แม่อุ๊ยปาน และก็ป้อโสภณ ศรีจอมทอง นี่ก็ตั้งอกตั้งใจ๋ฮับน้ำฟังธรรม ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หั้น สาธุ สาธุ ดูราศรัทธาพวกต้านบรรดาศรัทธาปุรุษ จงตั้งใจ๋ใจ๊หูฟังดี ยังถ้อยธรรมพระอินทิราชเจ้า ขอบอกเล่าเถิงเวลาความพินาศฝูงชนตังหลาย ตังหลายในอนาคตก๋านตี้จะเกิดขึ้นดังนี้ ตี้ดอนจะก๋ายเป๋นตี้ราบ ชายหาดจะก๋ายเป๋นแม่น้ำวังน้ำเลิก ภูเขาดอยจะส่งเสียงฮ้อง ควันกลางฟ้าจะฮ้องลั่นเหมือนดังผี เสียงผี พระเจดีย์จะแตกร้าว พระพุทธรูปเจ้าจะมีเหงื่อไหล แตนตอจะเข้าไปทำฮังในลุ่มสัตว์แล ฟ้าจะมีสีแดงเจิดจ้า เกิดหมอกควันบดบังดวงเดือนดวงดาว หมู่เมฆสีใสจับเป๋นรูปจ๊างม้า ฟ้าผ่าลงปื๊นโดยผิดปกติ ผีหัวโตบินมา มาอยู่บนท้องฟ้า นักปราชญ์เจ้าเลี้ยงผีด้วยก๋านหลอกล่อ น้ำท่วมเป๋นสีแดงเหมือนสีเลือด แมลงระบาดลงกิ๋นไฮ่นา ฝูงหมูหมาพากั๋นออกมาหอน มาหอน มาเอาสัตว์ป่า สัตว์ป่าเข้าวิ่งในเมือง จาวบ้านมาปลอมเป๋นตุ๊เป๋นพร้า เข้าในนายืนต้นต๋าย เพราะว่าความแห้งแล้ง บ่มีน้ำเหือดแห้งลงมาจ๋นเถิงแดง คนยากจ๋นปากั๋นเตียวกู้เงิน คนปากั๋นประพฤติผิดศีลธรรม ผิดศีลธรรมคนนา ของมีของบ่มี จีวิตกลับปืนขึ้นมา น้ำตี้เลิกก๋ายเป๋นตี้ตื้น เป๋นพื้นทราย คนมากมายถูกฟ้าผ่าต๋ายได้ ผีป่าส่งเสียงฮ้องดังขึ้น หอกดาบอาวุธของผู้นำจะลงกั๋นจมด้วยเลือด ฝูงหมู่เปรตก็ฮ้องเสียงดัง ชาวเขาอพยพมาอยู่ตี้ราบ คนวัยยาวนวัยเยาว์ นี้อำนาจยศถาศักดิ์เกินตั๋ว คนใจ๋บุญตกระส่ำลำบาก เป๋นกรรมกร คนใจ๋บาปได้ขับขี่ยวดยานนา พาหนะขึ้น คนใจ๋แคบใจ๋เอี่ยมจะมั่งคั่ง แดนมนุษย์ยิ่งเจริญรุ่งเรือง คนร่ำรวยต้องก๋ายเป๋นคนยากจ๋นนะ ลูกจะต้องพลัดพรากจากป้อจากแม่ คนมีความฮู้กลับบ่มีคนนับถือ ดาบสิ่งของกลับยาวเกินไป ฝูงงัวควายก้ามากิ๋นหญ้าร่วมกับม้า เหล่าป้อก๊าสมคบกับโจรนะ กับโจร ถนนหนตางหลวงบ่มีคนจะเดิน คนนิยมเดินตางต๋ามตรอกต๋ามซอย คนปากั๋นหันหลังจากกั๋นทำบุญ คนมีบุญคุณกลับถูกลบหลู่ สัตว์ผู้อยู่เสพกั๋นมา ลูกบ่หันบุญคุณของป้อแม่ เป๋นคนนา เป๋นคนมีแต่รูปเป๋นมนุษย์ มีแต่ใจ๋เหมือนสัตว์เดรัจฉาน คนจั๊นต่ำตำตั๋วฟึ่งเฟ้อยิ่งกว่าคนจั๊นสูง คนมีบุญบ่ได้ฮับก๋านสนับสนุน ผ้าผืนสี่เหลี่ยมเอามาใจ๊เป๋นถุง ยามฝนตกผิดต๋ามฤดูกาล ฝูงชนบ่เจื้อธรรม ไปเจื้อพวกภูตผีปีศาจ ป้อมดแม่หมี ทำเงินปลอมขึ้นมาจ่ายคนแก่ คนแก่หลงใหลสาวรุ่น เด็กหญิงอายุ 10 ปี๋ ตั้งครรภ์ตั้งต๊อง เพราะมีเพศสัมพันธ์ตั้งแต่อายุยังน้อย คนทำบ่ถูกพากั๋นปลอมเป๋นบวชเป๋นภิกษุสามเณร เพื่อจักเลี้ยงอาชีพงัวควายผอม เพราะเขาเอาใจ๊ก๋านใจ๊งานจ๋นบ่มีเวลาได้พัก พื้นดินอ่อนจุ่นแตกละแหง ต้นข้าวในนาลีบ บ่มีงวง ฝนตกในเดือนสี่ เดือนห้า ซึ่งเป๋นฤดูร้อนปกติแล้วฝนก็บ่ตก เดือน 11 12 จะได้หว่านกล้า เปื้อปลูกข้าวและราชา เหมือนก่อนหน้าฝนบ่ตก จึงบ่มีน้ำทำนา น้ำท่วมเดือนสาม เดือนสี่ ของล้านนาเฮาเป๋นฤดูหนาว กลับก๋ายเป๋นฝนตกหนัก ต้นศรีมหาโพธิ์ยืนต้นต๋ายโดยบ่มีสาเหตุ ต้นไม้ล้มโค่นแล้วกลับลุกขึ้นตั้งมาตา อีกก้อนหินหลายถูกเอามาใจ๊แทนอัญมณีเครื่องประดับของ นาเมนานายกย่องขึ้นมา ชื่นชมมากราบไหว้ จารีตประเพณีดั้งเดิมละทิ้งไว้ บ่เอาต๋ามส่งเสริมประยุกต์มาใจ๊ สิ่งตี้ต๋ายเป๋นซากศพไปแล้ว พยายามจะทำหื้อกลับฟื้นขึ้นมาเหมือนเดิม ญาติกาปี้น้องตระกูลเดียวกั๋น แต่บ่ค่อยจะถูกกั๋น ปากั๋นมาทะเลาะวิวาทบาดหมาง ถูกลูกเมียลูกเอาจับแขน จับมือนั่งร้องไห้อยู่ บ่ได้หยุด บ่ได้ผิดเถียงกั๋น เป๋นความเดือดร้อนนะ กลับบ่ยอมเลิกลา ว่าแต่ยุติศาสนาจะเกิดศัตรูเสี้ยนหนามมาบ่อนทำลาย วัดวาอารามจะถูกทิ้งรกร้าง ก๋ายเป๋นป่าทึบขวากหนามเกิดขึ้น แม่ญิงคนเดียวมีสามีเถิงสามคนสี่คน เป๋นคนมากๆ ในกามคุณนะ แม่ญิงนามายกย้ายสามีอยากไร้ ทำตั๋วเป๋นสาวเยาวชนชาติสนใจ๋ แต่สิ่งตี้แต่หาความเพลิดเพลิน บ่ทำก๋านทำงาน พยันผู้ใจ๋ไปลักแอ่ว หาความเพลิดเพลินต่างบ้านต่างเมือง เหมือนจาวบ้านนาเดียวมีลำเหมืองสองสายเข้ามาเปรียบเทียบกั๋นตัดสินคดี รีบสินบนของก๋านเป๋นตระกูลจันทร์สุมสู่ อยู่กิ๋นกับความประกอบอาชีพทุจริตเหมือนคนจันทร์ต๋ามนิยม ปากั๋นต๋ามหมายเอาของเตียมมาเลียนแบบของเก่า ปากั๋นละทิ้งจริตประเพณีโบราณดีอันงามแลนา คนจันทร์ต๋ามกล้าทำตั๋วเสมอเจ้านาย คนแก่เฒ่าอาวุโสถูกทอดทิ้ง บ่มีใผเหลียวแล ลูกศิษย์บ่เจื้อกำฟังครูบาอาจ๋ารย์ ปู่ลุงกลับมาปากั๋นเกลียดลูกหลาน เป๋นครูบาอาจ๋ารย์บ่มีความฮู้สามารถ เป๋นเจ้านายผู้ปกครอง มีความโลภชอบกิ๋นสินบน น้ำเลน้ำก็ล้นฝั่ง ตี้ตื้นกับใส ตังก๋างตี้เลิกกับขุ่น ข้าศึกสงบไปแล้วกลับก่อขึ้นมาอีก เต๊าพญาผู้ปกครองบ้านเมืองบ่ไปคบหาเจื้อกำสั่งสอนลัทธิผิดๆ คนบ่มีชาติตระกูลได้ฮับก๋านยกย่องมาเป๋นเจ้านาย คนแก่เฒ่าปากั๋นทำตั๋วเหมือนหนุ่มเหมือนสาว สิ่งตี้ควรจะทำเหอะ เสร็จก็ป่อยตี้ค้างคาละวะไว้ กำสั่งสอนของพระพุทธเจ้าของเฮาถูกดัดแปลงแก้ไขมากมายผิดจากเดิม สัตว์ต่างเผ่าพันธุ์กั๋นว่าจับคู่ผสมพันธุ์กั๋นอย่างผิดธรรมชาติ พระอาทิตย์พระจันทร์บนท้องฟ้ากับแหวกวาวผิดปกติ สัตว์เลี้ยงตังหลายอันมีควายม้าจ๊างเกิดลูกอ่อนมาผิดปกติ เผ่าพันธุ์เกิดเดิมของตั๋วเอง เวลากลางคืนนกก็บินฮ้องแตกตื่นตกอกตกใจ๋ บ่มีสาเหตุ เวลากลางเมื่อค่ำเมื่อคืนนกตั๋วบินวนไปมาหาอากิ๋นเหมือนเมื่อวัน แม่ไก่บินหนีเตี้ยวหาอาหารเหมือนนกสัตว์ป่าส่งเลี้ยงเป๋นภาษาคน คนบ่มีคุณธรรมกล้าพูดอวดอ้างตนเองโดยบ่ละอาย ลูกศิษย์จะบวชละสำนักแล้วเตี้ยวเฮียนวิชาต่างๆ นานาหลายคู่ เอามาผสมปนเปกั๋นแลนา ผู้มีอำนาจยศถาบรรดาศักดิ์มาคบชู้สู่กับคนจั้นต่ำบ่ถือตั๋ว เกิดคนต้นไม้อายุน้อยออกลูกออกผล พระและนักบวชประกอบก๋านหาเลี้ยงชีพเหมือนจาวบ้าน ผู้ว่าคนจะบ่มีศีลมีธรรม ประพฤติตนบ่ถูกต้อง ป้อแม่ห่างเหินกั๋นละนา เป๋นคนอื่นแตกแยกกั๋น บ่อยู่พร้อมหน้ากั๋นละนา น้ำเลิกกลับเป๋นตี้อยู่ฝูงป๋า พระสงฆ์องค์ข้าเจ้าตี้นับถือเป๋นครูบาอาจ๋ารย์ แต่บ่มีวัตรปฏิบัติไว้หื้อเลื่อมใส เจื้อกและบรรทัดใจ๊เป๋นหลักปฏิบัติของคนในสงคราม กับพาดหลังหมา ก้อนทองก้อนเนื้อเอาไปแลกถั่วมาไว้ เปรียบเทียบเหมือนดังหมู่เฮาคนดี บ่ฮู้คุณค่าแลกเอาของบ่มีไร้ค่ามา ฝูงโซนคนมาบริก๋าร ตั้งหญิงจายเลี้ยงปากเลี้ยงต๊อง จะเกิดขึ้นมีเวลาใก้นี้แลนา ป้อแม่ศรัทธา เมื่อพุทธศักราชได้ 2,000 ปี๋เสร็จแล้วไป เมื่อเนิ่นนั้นจะโลกจะเดือดร้อน บาปกรรมหายตะ ตายนะต่างๆ แก่คนผู้ยึดถือในคุณธรรมความดี เต้าอั้นจะหลีกพ้นจากเคราะห์กรรมเหล่านี้แลนา สำเร็จถึงพระนิพพาน ขอหื้อป้อแม่ศรัทธาต้านตังหลายจงตั้งอกตั้งใจ๋ฟัง แล้วนำไปประพฤติปฏิบัติ และนำไปพิจารณา สอนลูกสอนหลานของต้านตังหลาย หรือต้านบ่เจื้อก็ลองผ่อไปแลนา ต๋ามพระพุทธเจ้าได้เทศนา นิทธิตัง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพได้เตสน์จื้อว่าพระอินทร์ทำนายโลก นี่ นี่พระอินทร์ทำนายโลก ต้านตังหลาย บ่สั้น มีสี่แผ่นบ่ดาย ศรัทธาญาติโยม ฟังแล้วศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ต้านผู้ฟังตี้ฟังอาตมาภาพ ลองกึ๊ดพิจารณาว่า โอ้ มันแต๊ก่ออะ เฮาลองพิจารณาเอา พระอินทร์เปิ้นมาทำนายโลกของเฮาตี้เฮาอยู่ในภาวะปัจจุบันเนี่ย อาตมาภาพไปอ่านได้ปะมา อย่างตี้เปิ้นว่า ตี้ราบ ตี้ดอนจะก๋ายเป๋นตี้ราบ ตี้ดอนน่ะจะก๋ายเป๋นตี้ราบ อี่ป้ออี่แม่ลองหลับต๋านึกเน่อ ตี้ดอนจะก๋ายเป๋นตี้ราบ ชายหาดจะก๋ายเป๋นวังน้ำลึก เนี่ย อย่างข้อเนี่ย ศรัทธาญาติโยม เปิ้นก็ทำนายหื้อเฮาฮู้เฮาหันว่า ต้านตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ตี้ดอนเนี่ยก็คือดอนน่ะ ตี้มันเป๋นดอน ตี้บ้านเฮาว่าจ๋อมปลวกเนี่ยก่ะ ตี้มันเป๋นจ๋อมปลวกอะ แต่ก่อนมันเป๋นตี้ทำก๋านทำงานลอ ทำงานปลูกผักปลูกไม้ลอ แต่อาตมาภาพเป๋นละอ่อนเนี่ย อี่ป้ออี่แม่ลองกึ๊ดนะ ดอนโต้งเนาะ ดอนหน้าบ้านเนาะ เปื้อเป๋นจ๋อมปลวก ขยับไปปลูกผักกาดพ่อง ปลูกถั่วพ่องเนี่ย บ่ได้มีแล้วเนาะ ต้านตังหลาย ดอนโต้งดอนนานะ เขาเนี่ยได้ เขาลดเตอเป๋นตี้ราบหมดเนี่ย เนี่ย ตี้จ๋อมปลวกตี้เขา เมื่อก่อนเฮาป้ออุ๊ยแม่อุ๊ยเฮาแต่ก่อนเปื้อปลูกผักกาดลอ ป้อบุญธรรมว่าจะแต๊บ่แต๊เนาะ แต่อี่ปี้หื้อเป๋นละอ่อนลูกหลานอาจจะบ่เจื้อ แต่เปิ้นเอาลดเตออะ ต้านตังหลาย เอาลดเตอเป๋นตี้ราบไปเลย ตี้ราบเนี่ยจะก๋ายเป๋นตี้วังน้ำเลิก กะแต๊น่ะก่ะ ศรัทธาญาติโยม เขาดูดทรายลอ มันก็เป๋นวังเป๋นตี้เฮาอย่าง เนี่ย ภูเขาจะส่งเสียงฮ้องคราง ฟ้าฮ้องเหมือนเสียงผี หื้ออย่าแต๊เน่อ ศรัทธาญาติโยม ฝนตกบ่ต๋ามจอบฤดู ฝนตกบ่ใจ้ต๋าม บ่ดีมันตกไปเรื่อยแล้ว หน้าหนาวมันก็ตกลอ ต้านตังหลาย อย่างเมื่อเดือนเมษาตี้ผ่านมาเนี่ย อี่ป้ออี่แม่เนาะ ช่วงก่อนๆ ประมาณตี้ 1 ตี้ 2 ก็โพดโธ่ ตี้วัดหนองเหนหนาวเหมือนหน้าหนาว เมื่อยตกเลยนะ เนี่ย เจดีย์ พระธาตุเจดีย์จะแตกร้าว พระพุทธรูปจะมีเหงื่อและมีไคล มันก็มีมาแล้วเนาะ ศรัทธาญาติโยม โอ้ น้ำออกธาตุเนี่ย ตี้เฮาปากั๋นไป น้ำออกธาตุวัดหั้นวัดนี่อะ เจดีย์มันร้าวอะ เจดีย์มันแตก มันเซิ่ง มันแตก ก็ผู้ครูบาอาจ๋ารย์ก็จะไปซ่อม อุ้ย ก็จะไปซ่อม เพราะว่าเจดีย์มันจะแตกจะร้าวบางตี้บางแห่ง และพระพุทธรูปจะมีเหงื่อมีไคลกระแตลอดต้านตังหลาย อาตมาภาพก็หันปู๊นวัดตังเวียงแหงไว้นะ พระพุทธรูปเหงื่อออก เอี่ย พระพุทธรูปเหงื่อออก อาตมาภาพก็ไปผ่อ โอ้ มันเป๋นน้ำออกมาละ ตี้เวียงแหงไว้นะ ต้านตังหลาย มันมีมาแล้ว ต้อแตนจะเข้ามาทำฮังในร่มในฉัตร ก็ต้านตังหลาย ต้อแตนสมัยก่อนมันอยู่ในแพะปู๊นเหรอ เนาะ อยู่ในป่าปู๊นเหรอ อยู่บนต้นไม้ปู๊นเหรอ บ่าเดี่ยวมันบ่อยู่เหรอ มาอยู่หน้าวิหารเพ่ อยู่ตี้อันเจ้าฟ้าปันลมปู๊นพ่อง อยู่ตี้ยอดฉัตรพ่อง อยู่ตี้สัพพะทน ตี้ก๋างหื้อพระเจ้าพ่อง อยู่ตี้ประตู๋วิหารหั้นเนาะ เนี่ย ต้อแตนเนี่ย มาทำฮังในบ้านในจอง แต่ก่อนมันบ่มีละ อาตมาภาพยังบ่หัน แต่ก่อนนี่ เผิ้งเนี่ยเฮายังบ่ใค่หัน บ่าเดี่ยวเปิ้นเลี้ยงแล้วเหรอฮะ มันเปลี่ยนแปลงไปต้านตังหลาย แต่หมู่เฮาต้านตังหลายเป๋นผู้เฒ่าผู้แก่ เฮาก็จะไปละทิ้งอันบ่เก่าบ่เกื้อ อันบ่เก่าบ่เกื้อนะ เฮาจะไปละทิ้งมันต้านตังหลาย เฮาก็หยิบยกมาใจ๊สอยเป๋นครั้งเป๋นคราว หยิบมาสอน ต้านตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย แต่ก่อนนี่นะ เฮาไปต๋ามวัดต๋ามวา เฮาอู้เถิงแต่ก่อนนะ เฮาบ่ได้ว่าหื้อใผเน่อ นี่ อาตมาบ่ได้ว่าหื้อใผนะเนาะ เฮาอู้เถิงว่าสมัยก่อนอาตมาภาพเป๋นตุ๊เป๋นพระเป๋นขะโยมอะ ค่ำมาเปิ้นทำวัตรละ 6 โมงต้านตังหลาย 7 โมงเนี่ย ตุ๊หลวงเปิ้นจะมาละ มากุมละ เปิ้นจะหื้ออยู่เสาวิหารคนต้นคนต้น เปิ้นก่ำสวดมนต์น่ะ มาท่องกั๋นนะ ว่าเฮาก๋ายถนนนะ ก๋ายหน้าวัดเนาะ ได้ยินเสียงตุ๊เสียงพระเปิ้นอ่านสวดอ่านอย่างนั้นเหรอ อ่านสวดอ่านกั๋นเหรอ ย่ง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  อย่างเปิ้นเฮียนย่งย่งย่งเหรอ โอ้ ถ้าเป๋นวิหารมัน เสียงมันก้องสะม่วนนะต้าน ตุ๊พระมันหลายสมัยก่อน บ่าเดี่ยวเฮาก๋ายวัดบ่ได้ยินนะเหรอ บ่าเดี่ยวดักปิ้ง เพราะหยัง เพราะว่ามันทันสมัย บ่าเดี่ยวต้านตังหลาย เขาเข้าห่างศีลห่างธรรม บ่ใจ้ว่าหื้อใผนะ ศรัทธาญาติโยม อาตมาอู้ เฮาอู้เถิงสมัยก่อน และสมัยบ่าเดี่ยวนี้ สมัยก่อนเนี่ยเปิ้น 6 โมงเปิ้นตี๋ระฆังเหรอ 5 โมงเปิ้นเคาะระฆังเหรอ เฮาอู้เถิงว่า 6 โมงเมื่อแลงนี่นะ ครูบาอาจ๋ารย์อาตมาภาพเป๋นเณรน่ะ ตุ๊เจ้าเปิ้นจะบอกเจ้าอาวาสเปิ้นว่า เอ้า มานี่ไป ไปนั่งเสาต้นนั้นเน่อ เณรนั้นไปนั่งเสาต้นนั้นน่ะ ถ้ากูบ่มาห้ามลุกไปไหน สมัยห้าเดือน ห้ามลุกปัสสาวะเต๊อะนะ น้ำก็บ่ได้กิ๋นนะ ศรัทธาญาติโยม เปิ้นจะท่องตั้งแต่ 1 ทุ่มเถิงปอ 9 โมง 9 โมงเปิ้นจะป่อยหื้อหลับละ แต่คนเฮาบ่าเดี่ยว โอ้ นั่งงมเขี่ยกั๋นอยู่ฮะ ศรัทธาญาติโยม บ่ใจ้เขี่ยดินนะ เขี่ยหน้าปัดอยู่หั้นนะ ขึ้นห้อง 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 แล้วตุ๊หลวงเปิ้นจะจดไว้ละ นะ เณรนี้ห้าบรรทัดเน่อ เณรนี้ห้าบรรทัดเลย เวลาทำวัตรแล้วเมื่อเจ๊าเปิ้นจะมาท่องนะ ศรัทธาญาติโยม ท่องแล้วเปิ้นจะไปกวาดขี้โคลน กวาดขี้โคลนแล้วเรียบร้อยแล้วก็จะ นี่กะ กวาดขี้โคลนแล้วเปิ้นก็จะไปบิณฑบาตกั๋นแล้ว แต่บ่าเดี่ยวนี้บ่มีละ ศรัทธาญาติโยม ป๊ดเน่อ ตะวันบ่ออกเขาตึงบ่ลุกนะ อาตมาภาพจะได้ยินอันศรัทธาเปิ้นมาตานหาข้าวนะ โอ้ ต้าน ไปฮ้องตุ๊เจ้าเปิ้นยังบ่เปิดประตู๋วัดอะ หาว่าโยมมาเจ๊ากะ ก็บ่เจ๊าจะได้ใด ข้าเจ้าจะไปเยียะก๋านเนี่ย เนี่ย ต้านตังหลาย มันมีมาแล้ว มันจะมีเรื่อยๆ ขึ้นไป แต่อาตมาภาพภาคภูมิใจ๋บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ตี้มีความศรัทธาเจื้อมั่นในพระพุทธศาสนา แม้นจะมีเรื่องราวอื่นๆ ตี้เกิดขึ้น ตางสถานีวิทยุ ตางสถานีบ่ ตางสถานี ตางข่าว ตางสถานีโทรทัศน์ ต้านจะหันว่า โอ้ เปิ้นไล่หั้น เปิ้นไล่นี่ สิ่งตี้เฮาบ่ฮู้บ่หัน เฮาก็จะไปฟั่งเจื้อเต๊อะ ศรัทธาญาติโยม บางครั้งก็จะอาจถูกใส่ความพ่อง เนี่ย ฟ้าจะมีสีแดงเจิดจ้า กระแตรอศรัทธาญาติโยม แต่ก่อนฟ้าเปิ้นจะเป๋นสีเขียวเหรอ บ่าเดี่ยวนี้สีแดง เอาสีแดงเขาว่ามา ลมมาแล้วเน่อ ลมมาแล้วทางปู๊นเนี่ย ฟ้าจะเป๋นสีแดง เกิดหมอกเกิดควันบดบังดวงเดือนดวงดาว หมู่เมฆสีขาวจับเป๋นรูปงูรูปจ๊าง รูปจ๊างรูปม้า แต๊เน่อ ศรัทธาญาติโยม ฟ้าจะผ่าลงพื้นผิดปกติ ผีหัวโตบินมาบนท้องฟ้า นักปราชญ์เลี้ยงชีพทำก๋านหลอกลวง กระแตรอศรัทธาญาติโยม เกิดขึ้นแล้วเนาะ ในภาวะปัจจุบันเนี่ย ก็โดนหลายตี้เหรอ ตั้งตั๋วเป๋นอันนั้นอันนี้ หลอกลวงปี้น้องจาวบ้าน สุดท้ายก็เรียบร้อย ศรัทธาญาติโยม เนี่ย ฟ้าก็จะผ่าปกติตึ้งๆ ตั้งๆ น้ำท่วมจะเป๋นสีแดงเหมือนสีเลือด แมลงระบาดลงมากิ๋นไฮ่ กิ๋นต๋ามไฮ่นา แต๊เน่อ ศรัทธาญาติโยม แมงแดงๆ นั้นน่ะ เฮ้อ แมงแดงๆ น่ะ มันต้องเข้ามาในหมู่บ้านเฮาเหรอ แมงแสนตี๋น แมงไอ้นั่นน่ะ โอ้ วันนั้นอาตมาก็หันจะนัก ฝูงหมาป่า ฝูงหมาตังหลายก็จะมาเห่า จะมาหอน บ่ใจ้ฤดูเปิ้น สัตว์ป่าจะมาวิ่งในเมืองกั๋นแต๊เหรอ ศรัทธาญาติโยม จ๊างเนาะ จ๊างอะหยังเนาะ ตี้เฮาจะหันเปิ้นเอาไปหากิ๋นน่ะ จาวบ้านจะปลอมเป๋นตุ๊เป๋นพระแต๊เหรอ เนี่ย ต๋ามข่าวตี้ป้ออี่แม่ได้ยินเนี่ย ต๋ามข่าวตี้ป้ออี่แม่จะได้ยินกั๋นน่ะ ข้าวในนายืนต้นต๋าย เพราะว่ามันแห้งแล้ง น้ำเหือดแห้งแล้งจ๋นเถิงดิน ก็แต๊เน่อ ศรัทธาญาติโยม บางปี๋เนี่ย โอ้ ปี๋นี้ยังแควนน้อย คนยากจ๋นปากั๋นไปแอ่วกู้เงิน คนปากั๋นประพฤติผิดศีล ของบ่มีจีวิตกลับฟื้นขึ้นมา ก็แต๊เน่อ ศรัทธาญาติโยม คนเฮาก็ปากั๋นไปกู้สิน เป๋นหนี้กั๋นติ๊กๆ บ่ได้อยู่ได้ยั้ง และคนก็ปากั๋นผิดศีลผิดธรรม และของบ่มีจีวิตกลับฟื้นขึ้นมา ก็เครื่องยนต์นั่นเนาะ ศรัทธาญาติโยม หุ่นยนต์น่ะ เยียะก๋านแตนคนได้เหรอ อาตมาจะหัน น้ำตี้ลึกก๋ายเป๋นตี้ตื้น เป๋นพื้นทราย คนมากมายจะถูกฟ้าผ่าต๋าย ผีป่าจะส่งเสียงร้อง เนี่ย หอกดาบของผู้นำจะชุ่มไปด้วยเลือด ฝูงหมู่เปรตเกิดร้องดังเหมือนจาวเขา เนี่ย จาวเขาก็จะอพยพมาอยู่พื้นราบ คนเยาว์วัยจะมีอำนาจเกินตั๋ว แต๊เน่อ ศรัทธาญาติโยม บ่าเดี่ยวเฮาผ่อป้อหลวงบ้านก็ดี อปต. ก็ดี สธ. ก็ดี จะมีอายุรุ่นลูกเฮาปู้นเนี่ย เป๋น อปต. เป๋นผู้นำ มียศศักดิ์เกินตั๋ว คนใจ๋บุญจะตกระกำลำบากเป๋นกรรมกร คนใจ๋บาปบ่ได้ขับขี่ยวดยาน คนใจ๋บาปได้ขี่ยวดยาน ได้อยู่เป๋นจั๊นสูง คนเฮาจะมีใจ๋แคบขึ้นนัก แคบบ่แคบ ต้านตังหลาย อี่ป้ออี่แม่ แต่ก่อนนะบ้านเฮาบ่จ้วยกั๋นเนาะ บ่าเดี่ยวก็เฮา อาตมาหันเริ่มฟื้นมาแล้วเน่อ ศรัทธาญาติโยม เวลาคนเป๋นโควิดหันเขาเอากิ๋นไปหื้อเนี่ย เนี่ย คนนั้นเขาเอากิ๋นไปหื้อ ไปส่งหื้อ แต่ก่อนนี่เฮาแก๋งป๋าบ้านเหนือ สดพดบ้านใต้เหรอ สดเปลี่ยนกั๋น ยื่นกั๋นไป เนี่ย แต่ก่อนนี่นะ อันนั้น โอ้ แต่ก่อนนี่ม่วนกั๋น ศรัทธาญาติโยม แดนมนุษย์เจริญรุ่งกั๋นแต๊ละข้อกั๋น โอ้ เปิ้นแป๋งออก แป๋งออก ต้านตังหลาย คนร่ำรวยก๋ายเป๋นคนยากจ๋นก็มี ทั้งความประมาท ลูกพลัดพรากจากป้อจากแม่ก็มีนักเหรอ ลูกพลัดพรากจากป้อจากแม่ โอ้ อยู่คนตี้คนตัง แต่ก่อนมันจะว่าอย่างอี้เหรอ ศรัทธาญาติโยม ลูกอายุ 7 8 9 ขวบไปอยู่ตี้อื่นน่ะเหรอ แต่ก่อนนี่อยู่กับป้อกับแม่นะ อาตมาอยู่กับป้อกับแม่เถิง 15 ปี๋กั๋นนะ อยู่นอนกับป้อกับแม่ฮะ ต้านตังหลาย และหลังจากนั้นก็ไปอยู่วัดตะฮอดบ่าเดี่ยวเนี่ย คนมีความฮู้กับมีคนนับถือเนี่ย คนมีความฮู้กับมีคนนับ คนมีความฮู้เนี่ย ปากั๋นไปนี้เนี่ย ต้านตังหลาย ฝูงงัวควาย มีความกล้ามากิ๋นข้าว มากิ๋นหญ้ากับม้าเนี่ย ตี้อาตมาว่า ถนนมีคนเตียวอะ ก็ตึกแต๊เหรอ ก็เฮาก็ขี่รถขี่ลางกั๋นเหรอ เฮาบ่จะเตียวกั๋น แต่ก่อนเปิ้นจะเตียวกั๋นเหรอ เนี่ย อาตมามันนัก ศรัทธาญาติโยม มันจะเกิดขึ้น เกิดขึ้นหื้อเฮาฮู้ได้หันมาเมินมานาน บ่าเดี่ยวเริ่มหันแล้วเหรอ ถ้าพุทธศาสนาเฮาเลยไป เปิ้นหื้อพุทธศาสนาเฮา 5,000 ปี๋ บ่าเดี่ยว 2,000 ป๋าย สิ่งตี้เฮาบ่เกยฮู้ บ่เกยหัน อย่างเฮาบ่เกยฮู้เกยหันลูกบ่าเดี่ยวเนี่ย ต้านตังหลาย เฮาก็หันเหรอ เพราะฉะนั้นเป๋นบุญเหมือนกั๋น ศรัทธาญาติโยม ละอ่อนอายุ 10 ปี๋ 20 ปี๋เนี่ย มีต๊อง แหม ก็ตั้งแต่เกิดขึ้นในภาวะมันเหมือนเฮาได้ฮู้ได้หัน นักศรัทธาญาติโยมตี้อาตมาภาพ ตี้เอามาอู้มาเตสน์หื้อศรัทธา ถ้าแป๋หื้อศรัทธาญาติโยมเนี่ย เวลาตี้เหลือนี่ก็คงจะบ่ได้อู้ได้จ๋าศรัทธาละนี่ เวลาตี้อู้ได้จ๋าเนี่ยมันคงจะบ่ได้อู้ได้จ๋าศรัทธาละ นี่ อาตมาภาพจึงได้นำธรรมเรื่องจื้อว่าพระอินทร์ทำนายโลก โลกตี้ปัจจุบันตี้เฮาอยู่ ภาวะปัจจุบันเนี่ย ศรัทธาญาติโยม เอ้า เวลานี้ตี 5 35 นาทีแล้วเน่อ ศรัทธาญาติโยม แจ้งแล้วเนาะเนี่ย แจ้งแล้ว ลุกนึ่งข้าวแล้วกา ลุกนึ่งข้าวแล้วกา ก็อาตมาภาพจะได้เปิดโอกาสหื้อศรัทธาญาติโยมนะ จะไปฟั่งไล่หนีไปไหนนะ ศรัทธาญาติโยม เวลาจบแล้วก็ฟังท่านอาจารย์วรรณชัย เจ้าเก่าเจ้า ครูบาอาจารย์แหมรูปนึ่ง ตี้จะได้มาอู้มาจ๋าหื้อศรัทธาญาติโยม อาตมาภาพเนี่ยอยู่กับศรัทธาญาติโยมมาเถิงเวลานี้ ตี 5:45 นาที ศรัทธาญาติโยม ตี 5:45 นาทีแล้ว ศรัทธาญาติโยมเนาะ อาตมาภาพก็ได้นำธรรมพื้นเมืองจื้อว่าพระอินทร์ทำนายโลกมาหื้อเตสน์หื้อศรัทธาญาติโยม อันนี้ก็เวลาตี้เหลือนี่ก็จะได้สวดบารมีเก้าจั๊นของครูบาเจ้าหื้อกับศรัทธาตังลี้ ตังแม่บัวเขียว เปิ้นว่า โอ้ อี่แม่ สถานีเปิ้นเปิดขวาย ศรัทธาจะ ท่านพระครูขอสวดหื้อกำเน่อ แม่จะเปิดไว้ก๋างหอก๋างเฮือน โอ้ เอาจ่ายหื้อหน่อยนึ่งเนาะ เอาจ่ายคนนั้นหน่อย เอาจ่ายคนนี้หน่อยเนาะ เพราะอาตมาภาพเป๋นตี้เปิ้งของคนเฒ่าเนาะ แล้วจะเปิดสายหลังจากสวดบารมีเก้าจั๊นจบ อาตมาภาพก็จะเปิดสายหื้อศรัทธาญาติโยมเน่อ สัก 10 นาทีเนาะ กฎกติกาตี้อู้กั๋นตั้งแต่แต่เจ๊ามานะ คนตี้โทรแต่เจ๊านี่นะ คนตี้โทรแต่เจ๊านี่เฮาบ่หื้อโทรแล้วเน่อ ก็คนตี้บ่ได้โทรก็โทรเน่อ จดเบอร์ไว้เน่อ คนตี้บ่ได้โทรนะ 082 885 7225 082 885 7225 เอ้า อาตมาภาพจะสวดบารมีหื้อกับศรัทธาตังสายใต้ก่อนเน่อ บ้านตะปู้นตังลี้เนาะ โอ้ ป้อหลวงอาคม ป้อหลวงอาคม บ้านอันห้วยต้มอะ บ้านหยังก็ลุ่ม บ้านห้วยต้มหั้นนะ ป้อหลวงอาคมเน่อ ตื่นๆ ได้แล้วนะก้า จะไหว้บารมีนะ ป้อหลวงอาคมตื่นเน่อ วันนั้นโทรมาหาอาตมาภาพ ป้อหลวงบ้านห้วยต้ม เปิ้นเป๋นป้อหลวงใหม่นะ มีโอกาสจะเข้าไปเยี่ยมเน่อ ป้อหลวงอาคมเน่อ เอ้า ตั้งอกตั้งใจ๋ไหว้บารมีเก้าจั๊นของครูบาเจ้าเน่อ ปี้น้องสายใต้เนาะ ตลอดเถิงปี้น้องอื่นๆ ตวยเน่อ เอาตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปรับแป๊ตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบบังหน้าไม้ และปืนไฟ อธิฏฐานะปารมี พระบาปปรับไปตุ๊กแห่ง แข็งแข็งแรงแรง ปรับหมู่มารผีสาง ภัยเปรตทุกตะเวทิต นางธรณีอัศจรรย์ เสือเหมือนปันอยู่กลางน้ำ นาทีกว้างต่อกว้าง แตกตี๋ฟอง นานองนานอก เป๋นข้าวตอกดอกไม้ มาปู๋จาพระเกินไตรสถาน พระปุตตังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดปู๋กา แต่ดีๆ แม่นางธรณีออกมาติดม้อยผมอยู่ข้างธาตุจังหลาย พาดขางาสับพ้นดินพ้นดำ นาทีลงปะไป ก็อับตับเต้าพญามาร เอาอาปุนกัวกับยกมือตุ้นหัวใส่กาผู้กันเน จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋นมีบุญสมภาร อันว่าพระพุทธเจ้าเจ๋ง ตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋น ก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนปน แสนอาก็จักบ่มาก็ได้ ข้าพเจ้า เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมม อินตาสังฆะ อินตาสะแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ามแผ่นดิน กันกาละเนิก กึ๊ดเติงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าตนภาวนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำนาและกำลังยังตนตั๋วแห่งข้าพเจ้าและเจ้าของสถานี กู้สถานีและต้านผู้ฟังจุคนคนจิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม มัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปุก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยมเนาะ ได้สวดหื้อศรัทธาตี้เปิ้นได้ขอความเมตตา อาตมาภาพก็ได้ทำต๋ามนั้นเน่อ ก็อนุโมทนากับศรัทธาต้านเจ้าภาพตี้ร่วมทำบุญมากับอาตมา ป้อบุญธรรม แม่รัตนา สังคำฟั่น แม่บัวแก้ว แก้วแปงใจ๋ อุทิศบุญกุศลหื้อกับป้อประเสริฐ แก้วแปงใจ๋เน่อ บ้านโป่งหนอง เวียงหนองล่อง และป้อสมศักดิ์ แม่เพ็ญขาวแต้ว อุทิศบุญกุศลหื้อกับป้อปาน ป้อนิปาน แม่เงิน นายอเนก ชัยกวิน ตานไปหื้อกับป้อสอนชัย ชัยกวิน และนายแก้ว ป้อแก้ว แม่ดีชัย อุปละ ป้อแก้ว แม่ดีชัย อุปละ ฟังอยู่บ้านห้วยน้ำขาวปู้นนะ อาตมาภาพไปสืบจะต๋าตะวันซืน ร่วมทำบุญกับอาตมาภาพ 200 บาท และแม่อุ๊ย แม่โยมปันใจ๋ ร่วมทำบุญกัณฑ์เทศน์ และทำบุญโลงศพแหม 200 บาท เป๋น 300 บาท อนุโมทนา และตี้ลืมบ่ได้ก็แม่มูลศรีจอมทอง ฝากลูกฝากหลาน แม่มูลศรีจอมทองนี่ก็บ่ค่อยสบายต้านตังหลาย ก็ฟังอาตมาได้โทรมาได้เน่อแม่มูลเน่อ อุทิศกุศลหื้อกับป้อปาน และอุทิศกุศลอุ๊ยปั๋น อาสาราช และป้อโสภณ ศรีจอมทอง บูชากัณฑ์เทศน์ในวันนี้ ขออนุโมทนาสาธุเน่อ ขอหื้อบุญกำบุญจูนยังศรัทธาญาติโยมตี้ได้ฟังอาตมา เอาละเน่อ ใผจะโทร เดี๋ยวก่อน เปิดโทรศัพท์ โทรศัพท์ ก็โทรได้แล้วเน่อ เวลาตี้เหลือนี่เน่อ อ้าว โทรได้ 082 885 7225 เวลาเหลือ 15 นาที ศรัทธาญาติโยม ออกก่อน ออกก่อน 5 นาที กฎกติกาจะอั้นเนาะ แต่กี้ก็อนุโมทนาคนตี้โทรมา แม่พัดเขา ทำต๋ามๆ บ่ต้องโทรแล้วนะ ฟังเนาะ ถ้าว่าได้ ถ้าเปิ้นถ่ายทอดอยู่ โทรมาได้เน่อ แม่พัด แม่ศรีทร แม่จันทร์ศรี ถ้าเปิ้นถ่ายทอดอยู่ก็ลองฟังเน่อ ตังฟัง ถ้าเปิ้นถ่ายทอดอยู่สถานีก็ลองโทรมาบอกอาตมาภาพก่อนเน่อ เอ้า โทรมาเน่อ 082 885 7225 082 885 7225 082 885 7225 เอ้า โทรมาได้แล้วเน่อ อ้าว โทรมาได้ ฟังโทรมาได้อยู่ ถ้า 97 โทรมาสายแรก เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อมร เจ้า บ่ได้ฟังเปิ้น โอ้ วันนี้ธรรมนี่ก็อย่างเปิ้นว่าหมดเลยเนาะ มีอย่างอั้นหมดเลยท่านพระครู เออ ฟังแล้วก็มันก็นี่นะ ฮู้เนาะ เตือนใจ๋ดีเนาะ เตือนใจ๋ดีเนาะแม่เนาะ เจ้า เออ ดี ดีอยู่ วันนี้ก็หยิบมาเตศน์ เอาขั้นรายก๋านธรรมนี่นะ แล้วมาเตศน์ เออ ดี แม่ก็ฟังตั้งแต่หัวทีแล้วกะ แล้วก็บ่ได้โทร ฟังท่านพระครูอยู่ติดแล้วก็ โอ้ ท่านพระครูก็ว่างแล้วเนาะ เออ มาว่างแล้ว เจ้า วันนี้พระอาจารย์วรรณชัยก็ออกเนาะ พระอาจารย์ออกอยู่นะแม่เน่อ เจ้า ติดแล้วเปิ้นก็บ่ได้ออก เมื่อก่อนนี้โทรหาเปิ้น เปิ้นว่าเปิ้นไปปู๊น ไปดอย อย่างพวกแม่ฮ่องสอนปู๊นเนี่ย เออ แม่อมรเนาะแม่ เจ้า สาย แม่ไหว้สาเจ้า ยินดีมีสุขเน่อ ท่านพระครูเน่อ สายต่อไป สายวันออกมาแล้ว ทาดอยข้างละปูน เจริญปอน ครับ ไหว้สาครับท่าน โป่งหนองมาแล้ว ได้ยินเนาะ ได้ยินกี่โมง เมื่อ 5 โมงครับ 4 โมงป๋ายเนี่ย 4 โมงป๋ายเนี่ยไอ้เนาะ ครับ ได้รับปัจจัยตี้ปี้เฒ่าโอนมาแล้วเน่อ ผ่านแล้ว ครับผม ประกาศแล้วได้ยินแล้วแม่ เปิ้นหื้อฟังเนาะ แม่เองก็แม่แก้วเนาะ แม่บัวแก้ว แม่บัวแก้วนะ ใก้ๆ กั๋นหื้อเนาะ ครับ บ้านอยู่หน้าวัดป่าแดงนั่นแหละ โอ้ อยู่หน้าบ้านป่าแดงกะ กับแม่นิด ครับ แม่นิดนะ บ้านแม่นิดเนาะ เออ บ้านแม่นิดนี่อยู่ในโป่งหนองเนี่ย เออ ถ้ามีโอกาสจะไปแอ่วตังบ้านกามเนาะ ครับ ไป ครับ เออ ยินดีนะป้อเน่อ เรียนท่านเทศน์จะมันมีกวนกูยังไงแต๊เนาะ เออ แสดงป้อฟังเลยเนาะ ครับ ครับ ยินดีนะป้อเน่อ ครับ บุญรักษา ไหว้สาครับ สายต่อไป สายต่อไป เจริญปอน เจ้า สวัสดีเจ้า ฟังอยู่เน่อนะ พระครูเจ้า แม่หยัง แม่ศรีวิไล สโยเจ้า แม่ศรีวิไล เจ้า บ้านไหน ป่าลานดอยสะเก็ด ดอยสะเก็ด บ้านป่าลานดอยสะเก็ดเจ้า ป่าลานดอยสะเก็ด โอ้ แม่ฟัง เจ้า เป๋นจะใดพ่องวันนี้ แม่ฟังตัง โอ้ ดีเสร็จดีเจ้า โอ้ ได้ฟังบุญรักษาแต๊เจ้า เออ เจ้า บุญแต๊ วันติ๊ด อาตมามาวันติ๊ดนะแม่เน่อ อ๋อ มาวันติ๊ดเจ้า ตี 4 นะ ตี 4 เถิง 6 โมงนี่นะแม่ โอ้ แม่ก็ฟังตั้งแต่ตี 4 แล้ววันเนี้ยเจ้า เอ้า ครับ ติ๊ดแล้ว ติ๊ดก่อนๆ นะ มันได้จังฟังอาตมาว่ะ อ๋อ ก่ำลังฟังเจ้า เออ จะฟังอาจ๋ารย์วันติ๊ดเน่อ เจ้า เจริญปอนนะแม่เน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ยายวิหารปัญญาโส ป่าตันเจียงใหม่นะเจ้า ฟังอยู่นะเจ้า ป่าตันเจียงใหม่ เจ้า แม่หยังก่อ ไหว้สาเจ้า แม่หยังก่อ แม่วิธานปัญญาโสเจ้า แม่วิธาน แม่วิธานเนาะ ปัญญาโส อ๋อ วิธานปัญญาโส แม่เคยฟังแล้ว เจ้า เคยฟังอยู่เนาะ ฟังตั้งแต่ 3 มาแล้วเจ้า อ๋อ ยินดีแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน สายใหม่นัก อ่ะ เจริญปอน ไหว้สาท่านพระครู โอ้ ปี้น้องน่าน ครับ ติดต๋ามแต่เจ๊านั่นนี่ ตั้งแต่กับพระอันสวดมนต์มาแล้วครับ ปี้น่านประเสริฐ ปี้น่านประเสริฐเนาะ ครับ นี่รอบสองได้วันติ๊ดดีนะ เออ ยินดีนะป้อเนาะ ครับ ฟังแล้วม่วนอกม่วนใจ๋ดี เข้าใจ๋ดีครับ เออ บุญรักษาป้อเน่อ ครับ อันเป๋นวันน้ำธรรมล้างใจ๋ น้ำใสล้างหน้าครับเนาะท่านครู เออ ดีละเนาะ เจริญปอนนะป้อเนาะ ครับ ก๋ำลังใจ๋ท่านพระครูเน่อ พระครูอยู่ดีมีสุข อายุยืนยืนยาว เป๋นฮ่มโพธิ์ร่มไทรแก่พระสุข เอา ต่อไปครับ บุญรักษา เจริญปอน สายต่อไป เจริญปอน แป๊บ น่านมาตางใด เจ้า เจ้า ไหว้สาเจ้า แม่ปานีฟัง โอ้ แม่ปานีฟังตางใด ฟังพระบาทเจ้า โอ้ เปิ้นบ่ตัด เปิ้นบ่ตัดกา เออ บ่ตัดเจ้า เออ วันติ๊ดบ่ตัดกา ข่าวว่าเปิ้นติ๊ดเปิ้นตัด ทำวัตรบ่ตัดเนาะ เออ เปิ้นแหมกำท่าน ท่านพระครูจบเปิ้นค่อยตัดอะค่ะ โอ้ อนุโมทนาสาธุต้าน เจ้า หลวงป้อท่านพระครูเน่อ แสดงว่าคนฟังเนาะป้อเนาะแม่เนาะ เจ้า เปิ้นฟังนะบ่สบายอยู่ แล้วก็เปิ้นถ้าหลังจากอันท่านพระครูเปิ้นแล้ว 6 โมงเปิ้นก็จะเริ่มแล้ว อ๋อ เปิ้นเริ่ม 6 โมงเนาะ เจ้า โอ้ เจ้า อาตมายินดีเน่อ ขอบคุณหลวงป้อเน่อเนาะ เจ้า เจริญปอน เจ้า พระอาจารย์นะเจ้า ท่านพระครู เจริญปอน แม่ปานีฝาง เจริญปอน ไหว้สาเจ้า แม่หยัง เออ แม่บัวดอยปู้เจ้า แม่บัวเขียว แม่ ว่าจะไดวันนี้ โอ้ ตี้บ้านนี่ฝนตกก่อ เออ ตี้ตกแต่คืนนี้ตกขนาดบ่ได้เอื้อนแล้วนะ บนดอยเนาะ อ๋อ มาต้มกั๋น มาต้มกั๋นเจ้า โอ้ ฮักษาสุขภาพนะ แม่บัวเขียว เจ้า อนุโมทนาสาธุ บุญรักษาแม่เน่อ เจ้า บ่ไปแอ่วบ่เดือยแล้วก็พา ไปกะ ไปกะ รอโชเฟอร์ก่อน เจ้า เจริญปอนเน่อแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน แม่บัวเขียว ดอยส้มป่อย เจริญปอน กราบนมัสการตุ๊ลุงเจ้า ฟังชัดเจนดีเน่อตุ๊ลุง แม่หยัง แม่จันหอม บ้านป่าตึงหลวงปู่ล่าเจ้า โอ้ แม่จันหอม ป่าตึงหลวงปู่ล่าปะก่อน เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีตุ๊ลุง เกยมาดอยหล่อว่ะ กราบนมัสการเน่อ เกยมาตางดอยหล่อว่ะ เจ้า เกยมาตางนี้ก่อ เจ้า เออ บุญรักษาแม่จันหอมเน่อ เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่หยัง แม่ฟังอยู่เน่อ แม่หยัง จ๋ำได้ก่อ นะวะ เสียงมันเหมือนกั๋น ได้โทรเนาะ ได้ก่อ แม่ศรีจันทร์นะแก โอ้ ฮะ โอ้ เฮาไปอย่าว่าพวกแม่ได้เวียงป่าเป้านะ ศรีจันทร์ เจ้า โอ้ แม่ศรีจันทร์ ท่านพระครูเทศน์ธรรมวันนี้ม่วนจ้ะ เออ ม่วนดีเนาะ เจ้า มันวัยรุ่นนี่เหรอ เจ้า มาหื้อเฮาได้ฮู้ได้หันเนี่ยเนาะ ท่านพระครูเทศน์เหมือนตี้ท่านพระครูว่าผู้กองน่ะจ้ะ เออ ไหนกะ จ้ะ เออ คนเฒ่าแก่ฟังนะ อีดูแม่ศรีจันทร์เน่อ ขอบคุณเน่อ เจ้า กราบไหว้สาเจ้า เจ้า น้อยก็บ่ได้ปล่อยผ่านว่า เป๋นหยัง เป๋นหยัง มันต้องมีสักวันนะท่านเนาะ มันต้องมีสักวันเนาะ เจ้า ค่อยปล่อยขนาดอะ เออ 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 บ่หยัง รอมันเงียบๆ ก่อนเนาะ เจ้า เจริญปอนนะแม่เน่อ เอาสายต่อไป เจ้า สายสุดท้ายเน่อ เจ้า เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า ท่าน แม่หยัง แม่เกศอะเจ้า แม่เกศกะลามกะ เจ้า เออ แม่จันทิพย์กะเนี่ย เจ้า โอ้ หลังนี้บ่ค่อยไหวเลยท่านพระครู เออ กำลังถดถอยไปแล้ว มันธรรมดา อย่างตี้อาตมาภาพวันไหนกะ มันร่อย เจ้า เฮาคือติ๊ก เฮามีโอกาสน้อยขึ้น น้อยขึ้นนะ มีโอกาสสั้นขึ้น สั้นขึ้นแล้วนะ เจ้า เอา สู้ สู้ สู้เน่อ ก๋ำลังใจ๋เน่อ โอ้ ใจ๋บ่ดีนะหลังนี้นะ เออ บ่เป๋นหยัง ต้องสู้ สู้ สู้ พุทโธ พุทโธ หั้นไง เนาะ พุทโธ พุทโธนะเจ้า เออ ยินดีเน่อ เจ้า ไหว้สาเจ้า ก่อน อ้อ ปอกั๋นเน่อ ศรัทธาเน่อ มันจะเกินเวลาอันท่านพระครูเปิ้นเนาะ ปิดแล้วเน่อ ขอสุมาอภัยเน่อ ศรัทธาญาติโยมเนาะ ตี้โทรเข้ามา อาตมาภาพปิดละ อนุโมทนากับแม่ศรีวิไล แม่อมร ทาดอยข้าง ป้อบุญธรรม โป่งหนอง แม่ศรีวิไล แม่ศรีวิไล แล้วก็ป่าตาลเน่อ บ้านป่าตาล แล้วก็แม่วิทัน แล้วก็แม่ปราณีเน่อ แม่ปราณี แม่บัวเขียว แม่จันหอมเน่อ และแม่ศรีจันทร์เน่อ และแม่จันทิพย์ สายสุดท้ายเนาะ ขอบคุณและขอกราบขอบพระคุณหลวงป้อเน่อ ตี้ยังบ่ตัดรายการเข้ากับผมเน่อ ขอขอบคุณหลวงป้อ ขอหลวงป้ออายุ 120 120 เน่อ ตี้หื้อคนตังเมืองฝางได้ฟังเนาะ เปิ้นฟังเถิงเพลงน่ะ สันต้นเปาเนี่ยหลวงป้อ อาตมาภาพเกยไปละ วัดสันต้นปาย ข้างวัดสันต้นปาย ป้ออาจ๋ารย์สันต้นปาย เปิ้นฟังเน่อ หลวงป้อเน่อ เพราะว่าผมไป จั้งไปตังนั้น 2-3 วันก็ไปก่อน แล้วเขายังอู้กั๋นอยู่เนาะ ขอบคุณเน่อตี้บ่ตัดรายก๋านเนาะ เอาละ ศรัทธาญาติโยมเน่อ อาตมาภาพจักขอบคุณบรรดาศรัทธาญาติโยมตี้โทรมาวันนี้ แม้นว่าก๋านอู้ก๋านจ๋าอาจจะผิดพลาดไปจะใดก็ขอสุมาครูบาอาจ๋ารย์เน่อ ก็ขอหื้อบุญรักษายังศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกทุกท่านทุกคน หื้ออยู่ดีมีสุขกั๋นกู้คู่กู้คนเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ค้างแหม จะไว้หื้อเปิ้น 5 นาทีนะ ศรัทธาญาติโยมเนาะ ตั้งอกตั้งใจ๋ฮับปอน ณ บัดนี้เน่อ ยะถาวะริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณิโชติระโส ยะถา อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหนตุ สัพพะทา ทุกขะโรคะภะยา เวรา โสกา สันตุ ปัททวา อะเนกา อันตะรายาปิ วินัสสันตุ จะ เตชะสา ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง จะ โน จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง